นูบกเบิ้นเตรียมประโยชน์เตรียมดังใบโจรมครองกากาปีบนักเพียบตกในสับสน morning good morning ปองกิมรสอันนี้จะเพื่อการสนุกจะลองมาดอนเมียนมาจะทานคลาในไต้บ้านหนึ่งในบันโตเนี่ยอยู่ใบองค์การสังคมสิบเวอร์ประชุมมวยจำนวนบานเลือกเชื่อประจำเพื่ออย่างน้อยมาหาชนบ้านจำนวนจะเลือกกองโต๊ะให้กองโต๊ะครัวไอ้เมียนสมโนถัดเต้าครัวไอ้เธอเติร์นหรือตีนี่คือเชื่อสังเกตจัตตาสามุยผู้ทักกองกำลังวาราวุฒิคือจะแข่งต่อสำคัญสำหรับชีวิตปล่อยเก็บไว้เอ้ยใบครบใบย่างครบวิธีซาทั้งอ้อกบจักแต่จักเวียนเหมือนมดจักเต้าเวียนบ้านจังแข่งเปิ่มอ่ะเอาไว้ในกิจกรรมบ้านคือไว้บำบัดแทนการพิชิตคือกองกำลังวาราวุฒิครบประเภทปล่อยเขาย้ำอ้อยบางตอนสนามมีจับจำนะบางตอนนั้นให้จำยังจะคลายตอนการตุนอ้อยมาจุนดาสุพีนำไว้ที่ข้างขนมตามระยะเชลซีได้อ้อยกำลังบ่อยเยอะชับบัดจุ่มเดือดเลยรอทายบ้าให้บัดจุ่มเนื้อจะเลือดตัวในทีมพิรักเกตระบอกล้วนสู้ล้วนไอ้ถัดตาถูตรังดุติกิจกรรมนี้สุดแรงจังโคตรมาเท้าเกียบหน่อยตัดบ้านมั้งอ่ะเธอไอ้เจ้าเธอการนำไปเชียร์ตีบ้าไอ้เราโหดจะลองทากองตัวนะแต่ทอดซอซอเหม็นกองตัวจีติว่ากีทากองตัวจีติตอนแต่ขมายสอดรวยรวยแปะในจึงตัวเรียบปัวกรุบใบใหญ่กีทากองตัวกองกำลังประดาวุฒิผลิตไปอำนั่งคืออะไรออเทอร์กาบบรายจีติมิตรภูมิที่คือเชื่อจะอุปกรณ์มวยดำใบปอมพลายกีจีติสัปไตไฮบัตซ์เซตเรียบียังส่งสูนที่ส่งบางวงมาจอดนั่งที่จอดไอ้ที่ที่โยนสายไปจับมาหนึ่งมวยเอาสูนไปปั้นยัยโยบายที่เชื่อมมันแม่นยัยของปะนาปะนายงยัยตะกรมบังลายซอนตะเพียบที่ปะนาที่คนยังชายตาไปยังจับมือนางลังเป็นชายตาเออมาแวะมาแวะมันจำไม่ยังบนทางจับสันเวียงกรมนาก็ได้มันตาปะนาได้แต่จังบังลายสเตอร์ตะเพียบคือมันอาจจะรู้โดยสากองกับลังประดาวุฒิไทยรัสซ์ซับซ้อนจะผิดจังเรื่องใส่แต่ถ้าแล้วถ้ากองกับลังประดาวุฒิอัดเธอการเอาชีพจบใส่เตอร์เธอการเอาชีพก่อนต่อระบายการไม่สังเคปมันเชื่อการทางอังกฤษมวยนั่งสังเคปจังไปดับตั้งป้อให้ตอนอ้อโหให้หนึ่งขนมระบายการนั่งสุดแต่การเงียบบ่มราบไปเชื่อพลวัตบ่มตึกดักสรายតើកំមុនទៅមួយពូរវល់ច្រឡំបូមស្រែដាក់ទឹកបូមទឹកដាក់ស្រែនឹងការងារបន្តបន្សំពេលកងតបអត់ការងារធ្វើអត់សក់ទេណាខ្ញុំយកមិននិយាយដែរអាពេលកបអត់ថោកគ្រាបមួយដឹកជូនអានឹងមិនសម្រាប់ជាតិទេគេប្រាប់ថ្ងៃមុនឃើញគេសម្ភាសនៅក្នុងអាស៊ីសេរីគេទៅណែគ្មានធ្វើការងារឲ្យជួយជាតិបើចង់ជួយជាតិពិតប្រាកដតលតែកំធ្វើអាការងារបច្ចុប្បន្នឲ្យចូលរួមជាមួយគេតបាតាអាតាមតាណាឯងតាខ្ញុំមិនចេះនឹងដល់អាស្អប់អើជាងអើទៀតហ្នឹងខ្ញុំធ្វើការជាមួយកម្លាំងមនអូនវិញក៏ដូចជាកងកម្លាំងប្រដាប់អាវុធគឺយើងបំពេញតាមមួយនឹងចាប់ដាច់ខ្យល់មកបងខ្ញុំតាមព្រោះនិយាយតាមព្រោះការពីរដ្ឋាភិបាលស្របច្បាប់ការពីសុខសន្តិជីវិតជូនប្រជាពលរដ្ឋយកពីសាវាបាត់វិញវិញវិញអូខេបើយើងនិយាយតាមវាពួកយើងវិញបើយើងនៅចាក់ស្ដាប់បើនេះវាយូវាឡើងមៃកត3ម៉ោងជាងណាអាណាស្ដាប់វាអស់មកចាក់បដាស្ដាប់ដល់ទៅក្នុងយកដាក់ល្មាត់បាត់បាទយកភាសាវិធីអាណាស្ដាប់ណាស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 ់វាអាចធម្មតាស្ដាប់វិញ3ម៉ោងណោះភ្លេចមើលមិញមុនហ្នឹងអូខេឥឡូវយើងចាក់បដាស្ដាប់បដាឥឡូវខ្ញុំសូមនិយាយតិចសិនមុននឹងចាប់ដើមឆ្លើយតបជាមួយអាលេងទឹកម៉ែអំពីកតបបកិច្ចនៃកងខេមរៈភូមិន្ទកងតបយើងនិយាយទាំងអស់ហ្មងនិយាយជាចង្កោហ្មងយើងមិនបាច់និយាយជាជានេះយើងនិយាយផ្នែកទេយើងនិយាយជាកន្សោមតែម្ដងកតបកិច្ចរបស់កងទ័ពមិនមែនមកបូមទឹកដាក់ស្រែនឹងគឺជាកតបកិច្ចថាអានឹងហើយគឺជាការការពារជាតិមិនមែននេះប៉ុន្តែគឺជាការរួមចំណែកជួយដល់ពលរដ្ឋខ្មែរកតបកិច្ចរបស់កងទ័ពគឺការពារទឹកដីអធិបតេយ្យភាពបូរណភាពទឹកដីនេះហើយគឺជាកតបកិច្ចចម្បងរបស់កងទ័ពចំណែកការជួយដល់ពលរដ្ឋវិជាទឹកចិត្ត
ជាការរួមផ្សំចង់ប្រាប់ទៅតួនាទីរបស់កងទ័ពដែលជាចម្បងគឺអ្វីឈ្មោះថាកងទ័ពហ្នឹងអាលេងដឹកណែតអាឈាមខ្មៅអានអាពូចដើរផ្លន់ទឹកដីគេដើរលួចទឹកដីគេបោកខ្មែរលេងបានហើយសម័យកាលនេះណាអញ្ចឹងប្រាប់ទៅហើយវិញអញ្ចឹងណាអាលេងដឹកណែតឥឡូវយើងចាប់ដើមចាក់មេងតិចខ្ញុំអានវាឈាមខ្មៅពួកអអស់នេះណាឈាមឆ្កែឆ្កួតពួកអាឈាមឆ្កែឆ្កួតមើលឆ្កែខ្ញុំនិយាយជាដដែលដដែលឆ្កែវាស៊ីបាយផ្ទះតែណាពីយាមផ្ទះតែហ្នឹងតែអាពួកអស់នេះគឺជាឈាមឆ្កែឆ្កួតមានតែឆ្កែឆ្កួតទេណាដែលវាអត់មានដឹងខ្ចូលអ្វីទាំងអស់គិតមើលមនុស្សឆ្កួតក៏វានៅដឹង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 ខុសដឹងត្រូវដែរឆ្កែឆ្កួតខ្លះក៏វានឹងខុសដឹងត្រូវដែរវាទៅដើរពៀលីអាវ៉ាសែណាកន្លែងវាដេកនៅវត្តវត្តអារាមវាដើរខំគេខំឯងវាចូលមកវត្តវិញតែពួកអាចោមប្រៃនេះវាយ៉ាប់ឈាមឈាមឆ្កែឆ្កួតទៀតកុំហៅវាអាឈាមខ្មៅហៅវាអាឈាមឆ្កែឆ្កួតបានត្រូវគឺត្រូវ 100% លើសពី 100% ចាសំទោសម៉េចម៉េចតោះអូខេឥឡូវមុននឹងចាប់ផ្ដើមឥឡូវចេះអាតកតងនិយាយរឿងពីអំពីទាហានហ្នឹងខ្ញុំចង់ចាក់វីដេអូខ្លីមួយវីដេអូហ្នឹងប្រហែលជាខ្ទង់ 3-4 នាទីឯងខ្ញុំចង់ចាក់វីដេអូហ្នឹងដើម្បីឲ្យបងប្អូនចូលស្ដាប់ហើយហើយនឹងចម្លើយឆ្លើយតបរបស់ប្រជាពលរដ្ឋខ្មែរទៅអាលេងដឹកណែតហ្នឹងខ្ញុំមើលវីដេអូហ្នឹងខ្ញុំមើលចង់20ដងហើយខ្ញុំមើលហើយនៅតែពេញចិត្តណាមើលទៅមើលមកដដែលអញ្ចឹងគឺជាសម្លេងដែលប្រជាពលរដ្ឋឆ្លើយតបទៅអាលេងដឹកណែតវិញណាខ្ញុំ share ឲ្យបងប្អូនខ្ញុំមិនជាយូរឲ្យខ្ញុំរកបន្តិចឯព្រោះក្នុង Facebook ខ្ញុំដោយសារខ្ញុំ share វីដេអូច្រើនអញ្ចឹងខ្ញុំផ្ញើទៅច្រើនខ្ញុំផ្ញើឲ្យអានឹងមួយហើយមួយទៀតអានឹងក៏មួយហើយមួយទៀតអានោះខ្លីឯងឲ្យចប់ចប់ចប់ឃើញឡើយហើយបន្តិចចាំបន្តិចគុណមកអត់ធ្មត់បងប្អូនខំថ្មិញខំដាមបន្តិចបងប្អូនវីដេអូនោះដែលមានពលរដ្ឋខ្មែរគាត់អង្គុយនៅកន្លែងមកឯងក្លែងម៉ូតូណាគាត់ឆ្លើយតបទៅវិញអូដឹងយូរគេស្គាល់គ្នាហ្នឹងហើយយូរហើយក៏ដោយប៉ុន្តែវានៅតែវាថាស្ដាប់ហើយនៅតែជក់ចិត្តតែពិតមានแชร์ចូល account ដែរមានแชร์ចូល Messenger ដែរប៉ុន្តែដូចវាចូលមិនទេតែក៏ហាយតែពេលយើងត្រូវការរោរត់ឃើញខ្ញុំជួយខ្ញុំរកតិចសិនបងប្អូនសុំតិចបងប្អូនសុំខ្ញុំសុំពេលបន្តិចទេខ្ញុំរកវីដេអូខ្ញុំចាក់ឲ្យស្ដាប់នេះនេះឃើញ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 ឈប់ឈប់ឈប់ខ្ញុំចាក់ឲ្យបងប្អូនស្ដាប់ដើម្បីតែសុំឲ្យគាត់ឈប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 ់ពួកកតាបកិច្ចបើរដ្ឋាភិបាលប្រជាពលរដ្ឋបោះឆ្នោតមកដើម្បីអីដើម្បីតែសុំឲ្យគាត់កុំឲ្យមនុស្សមកក្តាប់តូចបំផ្លាញសេចក្តីសុខឲ្យគាត់អាមកវិញទៅលុយមកគេណាអាយទៀតយកបងគេអាទិសាមកឡើងយាយខ្ញុំឡើងណៃកាន់ម៉ៃស្ទាន់ម៉ៃសិនកាន់ម៉ៃណាបោះមកវិញមានណាបោះឲ្យទេហើយលេងមកសាណាគេនឹងបោះមកវិញលេងមកប្រជាជនបោះឆ្នោតឲ្យបើពេលប្រជាជនមកតបឲ្យជួយដោះស្រាយដោះស្រាយនៅជិញអ្នកចាប់ផែនជាខ្ញុំយកវីដេអូនេះដែលមានរយៈពេលយូរមកហើយយកមកបង្ហាញទៅឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរបានមើលឡើងវិញមិនថាប្រហែលឆ្នាំមុនឬក៏10ឆ្នាំក្រោយទៀតក៏នៅតែមានតម្លៃចំពោះវីដេអូមួយនឹងព្រោះបង្ហាញអំពីណាការឈឺចាប់របស់ប្រជាពលរដ្ឋខ្មែរបង្ហាញអំពីការបោកប្រាស់របស់អាលេងដឹកណែតនិងបាក់ពួកក្រុមរបស់ក្រុងភ្នំពេញដូច្នេះហើយណាសូមឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរចូលរួមទាំងអស់គ្នាអោះក៏អាចជន់ប្រាច់ការតម្លាក់ចប់កុំចាញ់
กุมจันมาวีผู้เบี้ยกุมปงแต่เพื่อนนายกไปไปเชื่อปิดท็อปโอเคจังแล้วยิ่งจะเอาวิดีโออาเล่นดักนัดเป็นยัยให้สมได้ผู้เบี้ยยัยจันมาบองโอนเคยยัยเมียนสมได้มวยน่าได้โชคบรรจงปีกับปนในท้องสังคมไหมสมได้เบี้ยยัยจันมากูอาการปนในท้องสังคมน้องสมได้เบี้ยกูปีมองอันเมียนอันเมียนอันเมียนบางไฮการปนเองกูก็หอบบอกปะยัยบังเพลย์การปนตรงอ่ะครบสมได้ผู้เบี้ยยัยจันมาจังเลยน้ำจับวิดโอนี่ลังวิ่งนำไปชลายตอมนะปุ๋ยไปเยื่อเงินเป็นบุญเป็นเตียนสกัดออกสมัยเตรียมในปฏิโจร่วมกาเปียนตามวาระร่างกำลังสมัติใกล้กรุ๊ปประเภทนำไปเอาพิจิตรชนเป็นสกัดสกบ้ากาเปียนนั้นให้เธอเอาดำไปพิจิตรประวัติสกสบายมีนกาดำไปชีบอมพลายสิกระเดสกอะแล้วยังเยอะอันปีกระตับกระจิตว่ากองตัวสั่นในขนมสถาบันระบาดจีดได้ยังเมียนบังการจีกองตัวกองสั่นสกเมียนตังปีคุมสังกัดไอจังอันดำใบเธอไม่กินเมียนกองอะไรซาเมียนโกบาลเมียนสั่นสกจีดเมียนไอคือเมียนกรุ๊ปไหนต้องให้อะแล้วเตะเตอร์นังกาไอทากาเปียสั่นสกเตยขนมระบาดเตยนังตามภูมิคุมเราเมียนภายในไอคลาบ่อาสิไฮทายนกโกบาคันไสๆนั่นอ่ะจ้าบทานเมื่อยกองตอบมาประบ่นี่ตายจําบัดมีกองตอบมีบ่ายใจจีนกโกบาจีประชากาเปียจีไอ้นั่นจําบัดได้คือกตปกิจរបស់กองตอบในในกาเปียตึกใดกองตอบคือตัวนิติกาเปียตึกใดจํามูลกาเปียบูรณภาพอัธปไตยภาพประเทศอัตกาเปียตึกใดเต้บ่ดอยไอ้บ่ฤทธิ์เต้โจชลีนเปียนตามจักบ่ไทยโจมาวินะญาติคลาบ่ยวนมาสลั่นតែឃើញពួកនេះក្បាលអាឡេដឹកម៉ែនឹងហ៊ាននាំតបទៅហីឥឡូវបងប្អូនចូលរួមមើលបងប្អូនកុំឲ្យថាខ្ញុំមិនចេះនិយាយគ្មានការពិតខ្ញុំមានអំណះអំណាងខ្ញុំមិនញាក់មានអំណះអំណាងទេបងប្អូនឃើញយួនវាចូលមកឈ្លានពានទឹកដីខ្មែរនឹងឃើញអាលេខទឹកដីវាហ៊ាននាំតបទៅតតាំងហ៎សួស្តីសួស្តីគុំសាធរសួស្តីសួស្តីបងប្អូនមកក្រោយណាសុំទោសសុំអធិស្ឋានបំបានហៅរាយឈ្មោះអញ្ចឹងកូនម៉ៃឆ្លើយតបទៅអាលេខទឹកដីបន្តិចអាលេខទឹកដីបន្តិចហើយចំពោះអាមួយហ្នឹងអាពស់ចំពោះអាសម្លេងអានេះដឹងណែតហ្នឹងចង់ជម្រាបថាអានេះដឹងណែតកាយថោកទៀវរបស់ហែងអាភាសាសម្ដីរបស់ពួកហែងហ្នឹងគឺហែងបោកបានតពលរដ្ឋក្នុងស្រុកខ្មែរសំបីតែបលិសតែហ៊ានតែហែងក្រោបក្រាបហ្នឹងក៏ពួកក្រោមក្រោមក៏អត់ជឿពួកហែងទៀតដែរតែគាត់នៅស្ងប់ស្ងៀមដោយសារដឹងចរិតថោកទៀវរបស់ហែងហ្នឹងគឺពួកហែងហ្នឹងគឺដៃឆៅណាស់បកកើតអាក្រមសម្លាប់ក្រមចាប់ក្រមចងក្រមចោតអីសពបែបយ៉ាងណោះដើម្បីធ្វើបាបគេអញ្ចឹងទេអាភាសាហែងដែលចេញមកនិយាយលើវេទិកាហ្នឹងគឺជាភាសាចោមសិទ្ធិមយាតថោកដែរហែងអ្នកដែលចេញមកបោកប្រាស់គេតាមការពិតហែងនិយាយពីរឿងកងតបនឹងទៅជួយធ្វើកិច្ចការសង្គមជួយពលរដ្ឋខ្មែរគឺជាការត្រឹមត្រូវហើយគឺជាផ្លូវល្អដែលឯងត្រូវដែលឯងទៅជួយណាដោយកងតបទាំងនោះគាត់អត់មានសកម្មគាត់អត់មានកិច្ចការងារណាធ្វើទៅការពារជាតិនៅទៅទប់ទល់តាមព្រំប្រទល់ទេណាចាប់ពីកិច្ចការសង្គ្រាមកងតបត្រូវធ្វើអ្វីខ្លះចាប់ពីការងារទាំងអស់ហ្នឹងគឺកងតបត្រូវពេលវេលាណាគឺត្រូវទៅជួយពលរដ្ឋខ្មែរពេលទឹកជំនន់ពេលអ្វីអានេះគឺជាការងារបន្តបន្សំណាដែលយើងត្រូវជួយជាតិណាដូចម៉ែខ្មែរនិយាយមិញចឹងកងទ័ពដែលមានភារកិច្ចការពារបរណភាពទឹកដីតែពួកហែងមានយកចិត្តចាប់អារម្មណ៍ទេកងទ័ពដែលទៅការពារទឹកដីទៅបើថាក៏ដឹកកងទ័ពទៅគម្រាមកំហែងពលរដ្ឋខ្មែរទៅការពារដីឯកជនក្រុមហ៊ុនឯកជនគឺពួកហែងបញ្ចេញកម្លាំងសាហាវជាទីបំផុតដើម្បីក្រាបពលរដ្ឋខ្មែរតែចំពោះយួននេះគឺពួកហែងទៅដូចឆ្កែត្រូវក្បាលមួយក្បាលដូចឆ្កែត្រូវក្បាលមួយដំងអញ្ចឹងគឺថាបាក់កតុយខ្លាចទៅយួនទៅសឡឹងសភាពទៅជាមួយគេបើចំពោះពលរដ្ឋខ្មែរវិញតែមើលតាមព្រំប្រទល់គឺពួកហែងណាដេញចាប់ដេញចងណាធ្វើបាបគេសពបែបយ៉ាងទាំងអស់មិនឲ្យគេទៅមើលតាមព្រំប្រទល់ឯណាដែលភារកិច្ចដែលពួកអាចោមរាយឯងនិយាយថាកងទ័ពការពារបរណភាពទឹកដីគឺហែងការពារតែកណិតយួនហ្នឹងពួកអាចថោកទៀតហែងឈប់បោកប្រាស់គេពួកអាតៃហោងណាហែងលើកយកមកអីគេហៅស្អីគេម៉ៃខ្មិចដែលធ្វើហើយស្អីគេតែទឹកគេកែតែធ្វើហើយអាអានេះវាកំពុងប្រើយកបាយវិទ្យាសកម្មភាពដែលកន្លងហួសទៅហើយនោះវាយកមកនិយាយបោកប្រាស់ពលរដ្ឋខ្មែរ
นั่งไงสมัติพาร์ทอะไรให้เธอบ้านไปที่ช่วยเรื่องตึกจำนวนช่วยโปรรอดไหมให้เลือกเรื่องกับเป็ดกับปอกจังยอมบอลยี่ต้าให้มีเลือกยกเพื่อการจับใบเราสำคัญมาพอสมัยกองตัวกาเปียบอลนะที่จะได้ให้มีเลือกมันยี่ท่านเนี่ยยวนจอมอะไรไปเนี่ยกองตัวไปถือจัดการนำไปเอายวนตลอดตัวเองยวนเธอแบบสับใบยังก็นำไปนับมาตึกจำนวนเชียนโจ้ตึกได้ไหมต้าให้มีเลือกยอมน้ำมันยี่อัดเพิ่มนั่งให้ย่อเรื่องกับเป็ดกับปอกไอ้ชายน้ำมันยี่นั่งแห่นั่งไอ้กายเงี้ยทำดำน้ำบุ๋ยได้ไหมกายเป็นครุ่นยวนโจ้เป็นสับจมเตี้ยลงเอาแกเจือบุ๋ยเองอันนั้นแกจะเจือมายวนกับปอกจะจูไอ้ตะขาบุ๋ยหรอไงนะว่าเท่าเทียบให้ชกบ้านชกเตอร์ให้เจริญนั่งไงให้ปิมบนมาให้ไอ้บอกบ้านอาตู้ตู้ผมเปิลมากระไรให้มีประมาณปอนั่งไอ้ฟรีชิวสับใบยังให้ไอ้บอกบ้านแต่แล้วเนี่ยบันไดเฟซบุ๊กอ่ะให้ไอ้บอกบ้านสติเตอร์เท่าเทียบนะอาโกนยวนอันนี้ดึงไม่เท่าเทียบนะอาชิมชไกอาชิมชไกชกุดป่วยนักกำปองไตปังเรียนทำไมเอาช่องชิมชไกสกุดไปป่วยจังเอาทำไมรู้ในขนมลึกตึกในบอกไหมปันไตทุชไกบังเราบอกเตะเอาทำไมจะดังคนยุ่นบังเปิ้ลมากระรำไรเห็นไงดังคนมันจะชกมันจะโชว์จังน่าเท่าเทียบเห็นชกบอกทำไมบันตอเตะอาไตห้องนะบัวงอไตห้องให้ปอลสิตีเฮียนต่างนะได้เมียนเพียรแต่ไกลกาปีบอกแอบเพียรตึกในอ่ะคือส่งกำเชื่อตามอาสัมได้อาโกนจาวนั่งตอเตะเพราะอันนี้คือวิจิตรเจ้าเท่แบบแมนจีนะวิพลันตะไลขมายวิเก็บสังกัดขมายรกเรื่องขมายดาวใบแท้ดาซาตะไลตกเอายนเชียนเปียนเกือกเท้าเตี้ยบางนั่งเองเกือกกว่าจอมไรนั่งไงจ้ะผมโตจะแจ๊ะสเลมีต่อเตี้ยยังมาเอาจังสนามไปสเลเท้าเตี้ยไม่กระดากหายอ่ะเธอการดาวใบผมพลายไปเชียร์ทับไตเปียท่าไปเชียร์ทับไตบุยวิทมตะลิมตะลีนะปนไตจะโกนเอาไปวิจารุปไอจะเลื่อนใช่ป่ะไอจะเลื่อนนิดเดียวบันเทียทับไตเขมียนฉบับบันในข่าวที่อ่านมาทับไตไม่เคยสมสติให้เพี้ยซ่าให้เนี่ยใจเมาคือท่าล้อบันไตกะอ่านวัดเขมียนลัทธิพิจิตรทับไตคือมีฉบับคือยังกรุบฉบับต่างออกเรียนไตปู่ให้ไม่มีกรุบฉบับไปอ่านไตห้องไตปูรอดเป็นสับปะเจงมาเตะปูรอดเป็นเตี้ยมสับเถื่อไว้สับปะเจงในการรู้เรื่องหรือว่ากวาดได้ฉบับไตนึกน้องรอดทอมมาในยามบักไม้นะไตให้ไม่อ่านยังไอปูรอดทั่วปฏิการไหมบันเจงมาเตะอ่านเพิ่งนั่งอาเท่าเทียบกับยายบ้านตะม้วนอาเท่าเนี่ยแต่เรียนสักการะสลับไปช่วยจำนายลุ้นไพ่ออกรอบน่าจำนายลุ้นไพ่จำนายมกมดไพ่ดำไปแต่เรียนยกจำนายดังมาดังดำไปยกจำนายดังมาอาตะม้วนนักกาเปียปฏิจิตรีบจังปฏิเอาคลายปฏิจิตรเทียบจำใจได้เห็นแต่เรียนมวยเก้นอ่ะปฏิเนี่ยปฏิหาเลยไปได้ปฏิจิตจำใจแต่เห็นมันยกจำนายเห็นมาปรากฏให้เอาเท่านั้นเห็นแต่เรียนปฏิได้ประกันเลือดทิพย์จิตจำใจแต่เห็นมากรบฉบับกรมนี่ให้ให้มันยัยจังเกิดอะเท่านะอันมันได้สกอร์สลาเวสพอยยังไม่ได้ฮะบันไดอาจจะดับกลุ่มมันนี้ฮะยังมันบ้านสกอร์อ้อก็ยังดังคลาสได้แต่ยังไม่จะให้ประกายเบาเกมเลยฮะอะกูน่ะเท่าเทียบอะชิมสกายชูดกว่าชิมสกายชูดชกเบาเกมนะยุ่งจังไหนยุ่งสหายยังไงดังไงจังชายตอบเตอร์อะไรดังไหนก้มยกสมัติพอลได้กระลองเตอร์ให้การได้แต่โจทย์ช่วยประชีพโปรวัตนั่งอ่ะบันเต็งบันตัวยังอ่ะคือจะการกุบซ้ำไหมตัวเนี่ยตีสำคัญระหว่างกองทัพคือการเปียตึกใดช่วงเย่ตัดได้ตัดได้จังโดยเฉพาะการได้ให้กรอนแต่นะน้อมตัวแต่ช่วยโปรวัตขมายปมตึกกับเอสเอ็นติมตัวยังคือจะการร่วมจะไม่ได้จีรุครุ่งเรื่องมันรู้สึกท้อเต้เวียนเหม็นจะกระตับประกันระหว่างกองทัพเต้ไอ้สกอตตัวเนี่ยตีหน้าหายขนมเนี่ยหายในครอบบ้านแต่เรียนในสลาดอเมริกนะเวสพอยเอ็นนะในอย่างเงี้ยไงสมบัตินะเอาตำไรแต่สลาเกพองผู้สลาโน่นนะวิมีนตำไรกุ้งผู้นะนกกาบันโดบันดาลกองตัวเตรียมยุทธศาสตร์ไหมเมียนตัวเนี่ยตีอย่างไหมนกกากาเปียทับตะยาเพียบโบราณเพียบตะไนแล้วยังมียุทธศาสตร์ต้องมีเงี้ยจีกองตัวอาการมาโจร่วมช่วยโปรรักใครมันเต็งมันตัวจ้าเวียมันแม่นจะก้นบำนัดเต้กาเลียบองกาคาเปียตักได้มันเอาอีกเมียนการุ่นลบเชียนเปียนปีบอร์เต้กวิจิกัดตับปักกัดระบกองตัวอันนั้นให้ได้เตรียมมันยิ่งไอ้เรื่องนี้ไอ้คาเปียบ้านตาหน้าอัดเมียนจำนวนนามุ้ยได้บังฮันอัมปีกาคาเปียตักได้ระบหายเต้นามันไหนยุนโจเชียนเปียนบอกตังโจตักได้ขมายอ่ะเลิกเตี้ยโจดมองบาตังอ่ะเลิกพลากโดบิกาบาตังเตอร์จิกาเมียนจุมรกเรื่องม้อมเตจิบันเตียนเมียนตาเปียมาเนี่ยเรียบโดยจิบันเตียมวยอันเมียนกองตัวไอ้กึศเมื่อเตอร์เนื้อเปย์เกนี่เย่บิกาคาเปียตึกได้เจได้ยอมประเจียคาเปียตึกเย่เฮ้ยยอมกองตัวเตอร์เย่
กะบังฮันปิกำลังกองตอดอ่าแล้วนะประเทศประเทศอาลมองประเทศซีรีประเทศเชโกเตรยูเตรเลยบาร์เตเจ้าเชียนเปียนไอจังส้มไอปุลีนก็มาประเทศกาพีตะกาพีก็ได้ปราบศัพท์นั่งไงอ่ะเต้กองตอดประเทศมุ้ยเกะบังกาเจอกองตอดสำหรับกาพีตะใดจะไม่ตุบสกัดกาโจชิมเปียนบีบอร์เตให้ไม่อาจอยมาไอ้เนี่ยใจมาเพลจังขนมเนียมจะกองตัวขนมเนียมจะเมจะเฮียนสักไงนั่งไงตรำสะใบเป็นแต่พวกอาสะบัวนั่นลุ่นจะมวยไงน่าอะไรไงไก่ใบไงไก่ใบเลยสำตรำสะอับไก่อับไก่บุญไก่ไก่บุญแต่ลุ่นดาบไก่ใบได้เมียนไหมไอ้ไอ้อัตเนยเปี้ยถ้ากองตอบนะเอาตำไรเปี้ยกองตอบไปจำโกนั่นถ้ากองตอบมีเมียนตัวเนี่ยตีทำไมหรือมวยบังการกองตอบแล้วทำไมแต่การรวมเชื่อมบังไฮแบบพวกวัดทำไมตัวช่วยบงตึกใส่ฮะเรื่องมันเต็มมันตัวยันน้องไงนั่งไงสมัติเพียร์ไอ้มาแต่ปั้นนั่งไงยุ่ยมีไอ้เธอแต่ปั้นนั่งเต้ไงฮะอะไรดังไงบังไฮสมัติเพียร์แบบบ้านจำโกนั่นเปลี่ยนตัวเนี่ยตีระหว่างกองกรอบไตรเทอมไหมเบาขมายเลยมาเนี่ยนะอะไรตรงไหนให้ลานติงมาปีรอยยักปีรอยเครื่องอ่ะปีรอยเก่าสักประมาณเครื่องเนี่ยลานน้องไงเหม็นติงมาดมไว้ดักกองตัวยกเตยนะกาเปียตะไนเทไอ้ติงลานน้องมากรมดักเชยต่อยยูนหิงจำเทยกเลยต่อยจันให้ประจุลานกระจักกระจายมาเนื้อเป็ดได้ไปพุ่งโลกของพุ่งจะลาเจ้าจมูกนังโควิดแต่ผมบัวไหนมันกัดครุกยุติศาสนะตรงไม้ตะโกนนังอะไรเนี่ยผมกัดครุกยุติศาสนะนำใบกีบกอสบใบกอขมายประเทศนี้มุ้ยเนื้อมุ้ยเก็บคำเราครุกยุติที่นำใบจุดอโปรวัดเก็บเนื้อเป็ดได้ไปชมนังจมูกเรียตบาดนังปั้นแต่พวกไอ้จอยมาได้ไอ้เมียนได้ช่วยวิธีไอ้จุดโปรวัดขมายกลายเป็นปลาครุกหรือใบกอนังกายจวนกอสบใบกอขมายประกาศฉบับนี้ประกาศฉบับนู้นเมียนได้ตัวเขาเตาเลยตรงนั้นอำเภอแต่คนไอ้เธอไอ้อได้เมียนเต้ประจังอ่ะรันเตอร์อาหุนอะไรดังนั้นปลาตัวเหนือตีกองตัวไปไอ้จังโกนั้นให้ไอ้สควอตดำไล่ในตัวเหนือตีกองตัวพองอ่ะกองตัวแบบว่าไอ้ในดึงนั้นอายุนอาโกนจอมซีดอาชิมชัยคือกองตัวแผงนั้นประกาศมากาเปียคือดำในป่วยนั่งไงให้เมื่อผมบุญไปจักรพวกอันจอดเตอร์พวกเองตะกองตัวมาโดยพวกอันนั่งไงโดยพวกอันนั่งไงเลิกตัวตึกฉบังตึกเชียนเปียนขมายอย่างตามปรุงประตาตามปล่อยไปพวกเองตะตัวมาเมียนใส่กับเพลิงตู้กับเพลิงเท่าไม่มีนะให้กรอนแต่พวกเยอะขมายในกลางประเทศกรอนจะจังโจรสักไหมดำใบเตรียมเตี๋ยรกสดใสพี่บางคนสักไหมจะให้ได้ไหมตะพวกกองตัวชกชูออกมาเธอชกชูอย่างให้อัดเจ็ดขมายประเทศจิตคางไงมาปัดพวกยังกันเอาโจเลยตาปรุงประตูละอะไรยูนไปเอาโจตามจัดไอ้น่าได้เพียรแต่กวยกองตัวนั่งในกาเปียบอร์นะเพียบตั้งไหนอ่ะเห็นเคยไงแต่เฮียนยูนไปบอสจมรบใบรอยไกลยังไอ้นักบาปว่ากองตัวจอยมาไรนักไกลนะไอ้น่าจะเพียรแต่กวยเรื่องก็จะเพียรแต่ไข่ไข่ยกกองตัวมาเพื่อสังเคราะห์จมูกใครขึ้นไอ้มอกกับเรียมกับไฮขึ้นไอ้ขึ้นไอ้น่าปวดเท้าเตี้ยนะกองตัวเป็นปัดบันไตมันได้ยกตะกาเปียเจ็ดอบันตรมตรกาเปียบอร์นะเพียบันตรมตรประกาศกองตัวมาเพื่อสังเคราะห์ชมวยขมายคนนี้กองตบมาไว้ตัวแทะเนี่ยในเพื่อปฏิกรรมเตรียมเตี้ยเอาได้อาหารสาก็กองตบไหวนั่งเจงบกมาไอ้เพื่อโดยขมายนั่งนะมีนอาวุธมีนใส่แต่ฉับบังนะชมวยประเทศเราเต้ดำไปกาเปียบอร์นะเพียบตะไลนั่งขมายคนนี้ซะนะให้เคยตึงเมื่อให้รู้เราหมดแล้วสักไงเนี่ยส่งใบแต่ปอลรอดเพื่อปฏิกรรมกับเพื่อเวสไลป่วยอย่ากองตบอาเซียผมบูนาผู้อาชาพชีในประมาณเนาะผมบูนลอยดับมวยนะเนาะอากองตัวปลายแห่งนั้นนะยอมมากมาดักบังปุลก่ออันนั่งไอ้เพียรไก่ป่วยในกองตัวนั่งไอ้ฮะไอ้นั่นไอ้เพียรไก่มาป่วยป่วยต้องการกองตัวนี่นะแม่แม่กาเปียบอร์นะเพียรตะไนคือปากกาเปียดอมไลชุดชุดกับบุตรเท่าไก่ป่วยเองนะมาเส้นป่วยต้องการนะตอนนี้มันกำลังนะเพียรตะไนยวนอยากเพียรเมืองไงจุกไอ้ตะบาป่วยหรอไก่นั่งไอ้นั่งไอ้ปลาป่วยให้คือจูนมึงนี่จูไอ้ดักบาลเอาไหนรถไงอ่ะเราสะกองตัวป่วยเราไปมีเยอะเท่ากันนะอาเต้ปราบเวียพังแกเวียไทยเวียอันบ้านในเย่ไปเรื่องในโยบายเย่อะไรดักไง
สมัครอันเตะบอลเนี่ยแต่อันถ้าอันมินในการอยู่ใบสมัครอันเตะบอลเนี่ยพี่สมัครอันเตะบอลว่ามาปูใจเนี่ยอะไรตรงไหนบางท่านเพียร์เพียร์ซาฟีนะบางเวียมันยีเรื่องเตะต้องอยู่ใบเวียมันเลิกยอมและทิพย์เชียร์ทั้งใจมันยีเวียมันเลิกมันยีใครก็ประมันยีนะน่ะอะไรสักพิษามแล้วแต่อันนั้นคือสเตตอนอยู่ว่ามาเส้นเวียนอย่างเงี้ยเอาตั้งแต่ตอนอยู่ว่าไงคือเวียนตรงนั้นเรื่องกรมประตูแหละในเพียรตะไคร้ว่าเวียนในตะการเปียบรอดเพียรตะไคร้อันนั้นคือจะเพียรตะไคร้ว่าเวียนเวียนเพียรลูกหลานอยู่ว่าไงแต่พวกอาจารย์มาไรนี่ในอยู่ว่าเวียนวิเชียนวิเชียนกับโจดังเชลจิตติพันวิบังการปะวิบังการปุ๋ยปะฮักคือในคลังประเทศไอ้สเปกจะก็อ่านนั่นก็คือสเตตเรื่องอยู่ว่าไงพวกเองกลมกับเขากินอ่านเท่าเทียบให้เขาบ้านในเนี้ยมันละเงือปีละเงือเงือบบอกการประมาณกลางของสก๊อตแมนให้ในนั้นสก๊อตแมนอาจใหญ่บ้านแต่พวกยังกลับเตะจมตีลให้แกเองต่อตานาในนั้นสก๊อตแมนใหญ่บ้านแต่พวกยังใหญ่บ้านโอเคเราจะสำเร็จเวียนเวียนนะไอ้นั่งมันตกเอาเงือซอสไปแต่บันเต็กอาสไบคลายโยมกรอบเลือเลือเลียสไอ้กันนะเลือจังไหมอันนี้ตัวเรียนดาวประเทศละทิพย์ประเทศท่าประเทศเจ้าเบมันบวียวปลายสมัยเพลอเท้าเตี้ยมจังวะแหงก็ทำเบาเกบ้านแหงตัวเรียนน้องมันพลันตะเปย์ไปเรียนเลยอ่ะไปยาวที่นี่มันพลันเลยจีบมาไปยาวให้เมื่อตั้งนักเพียงยังกูแต่บางพอไปเจอพอรับมาไกลประเทศนะกูแต่นอนคืนช่วยจีนหยักมวยนักตาไว้สควอนยังไงลำไปตรุษเป็นนักลังวิสัญญาบัตรแต่บุคคลอะไรดังไงนั่งตาเบียร์ซ้อมนั่งดังไรเนี่ยเนี่ยยกล้อยกอาสมได้เดี๋ยวเรียบแพลนเรียบพลานมากลุ่มติดบ่อปอดมีนบ่อเต้นทั้งยกมาจะสลับให้จำจะสลับอาสมได้เวียนไปวิลังเรือวิตการสาธารณะน่ะเอาปลักอย่างหนึ่งเนี่ยอะไรฮะกูทักสมได้เวียนเจงมากกูทักเจงมากมีแต่จะอาเมนชอบเหมือนจังปีกาพุทธปีตาตะเพียบปีกำลาเพียบตาหรือเวียนท่าตาอาสมได้เวียนนะยังเปรียบเทียบกำลาเพียบสมได้เวียนหนังกาเป็นหนังสังคมตาเวียนซีเมตรีหนังขี้เอวีซ้อมสลับขี้เอยันมีกำลังเพียบมองอัดมีมองอะไรยออาสมัยแบบไม่จริงเนาะอาสมัยไม่จริงคุณจะใส่ยุคเซ็งก็ใจดักที่ขี้สละมองต้องมาอ่านมิบอกปรากฏการชิมยุ่งเอาไว้สมัยจากขี้การก็ต่อวิจมบอกกี่ตังหลงเงินเลยยังมันท่าบอกสบายคลาดแต่เบียกรบเลือเลียนนะบอกสบายวิยออาสมัยบุญรถยังมันจะให้จังจะสละอาสมัยชกบอกปรากฏประมาณเบาไงยังมันอะเอาเรื่องกูจ่ายก็ไม่ได้มาไม่มีนักกฎหมายยอมจะจัดติ๊กมากก็บอกว่าทำกฎหมายยังยาตามคอยนักใช่ไหมจ๊ะยาโอเคโอเคคืนจำสนับทาสมได้อะเท่าไม่ก็เท่าลูกกับรัตนาบองปอนจำส่งจูนจุดบ้างให้ตั้งไปอ่านไปจมูกจมูกนะโยต้าในวัดนาคาพุทธานุนัตไทยเย็นตัวไทยตัวไทยที่วัดคือรูปในสมัยที่ช่วยจูบจมูกทรัมป์จีบเซ็ตในฐานะงอมในบรรดาประเทศซึ่งเช่นที่ได้ขมายนั่นคือเชียนยูรันในการตารูปในขมายยังเก๋นั่นคือวังฮานลมดังจัดทอมะเจียซามุ่ยในบรรดาเจียยักษ์ทอมะเจอส่งชนายประเทศรูปเรียบนั้นคือยกสายบานตรงเลยหายเรื่องตอนถึงมกคือนักร้อยไงที่ตอบผมมวยแทนพิจารณ์เนี่ยในจิตใจเรียระบางกุศลคือวิจมาให้เติมเรียนจึงใช้แต่การล้างตอนถึงมกทิพย์ให้เธอพังแทนคือปลอกในเพื่อสังคมสำคัญนะให้เรียนในจิตใจที่ในยังแต่ผลัดมาที่มวยคือเรื่องบอดเต็ในอ่านหนังเจนในสายการเซ็นเซ็นนั้นนั่งยิงอ่านในเสียงวันไหนบ่าวนั่งเพื่อนใจใหญ่ยังเป็นยังไงก็เพื่อนใจใหญ่ยังไม่คุ้นไหมจังใจทางนักเพียร์แต่ใกล้เพียร์นั่นเดี๋ยวแพลนสำกุมติกกุมติกปอดมีนปอดเตะหันนักพลานอันนั้นนักเพียร์ใกล้เพียร์ไหนใครมาตาเวียนนะเพียร์สมัยใครมาตาเวียนตะการเพียร์บอดเพียร์ตะไลอ่ะไตเฮาวะนี่อะไรสมัครที่เราทำติดเจ็บมันยุ่งไอ้สมัยนี่ที่จำใหญ่ยุ่งไปอ่ะไม่มาประเทศไปมันจังปุ๊บเวียนมาเธอไอ้จังก็อาเทศกรุ๊ปช่างมาเวีย
คลังนะวิบมูลตำแหน่งริบิบใบมาเทอร์เจียสมปวนอภิเวียดำใบประชากรรมเจียปัญหาสกุลนี้วิเทอร์บานดีวิจังกอบคังแม่แองจังกอบมีน้ำไหลเลยให้มันจวนโยบายเทียไปคลังบางประเทศได้มันจังมกแม่แต่สเปียนั่นคือสเปียกูดมอนนี่กอบมีน้ำไหลเลยจังมันจวนโยบายอ่ะไม่เด็กช่างตัดจังใบหยุดหนักนั่นคือสำคัญในโยต่ายเย่ดำใบจีจนโยที่มุ้ยคือพอประหยัดประเทศเรียนรู้ตัวไทยประเทศปอร์ตในประเทศนู้นมุ่งตัวไทยรู้ไหมให้อำนาจมันเชื่อชีพประเทศนาเต้ขึ้นอย่างปีพอประหยัดจะเป็นจะมาอันนั้นคือกูการมันตัดนโยบายไปนั่นคือสำคัญฉันทำในยีในเวียดนามเนี่ยอาซาทิมซาอุเลนเนี่ยนั่นเยอะเลยสับสายเลยอเมริกันเฟิร์สเนี่ยกูจะมาฉันยังมาติดตามเมื่อก่อนไงเราหมุนคือหรือบอกที่ได้มีผลการปฏิยึดถือเจ้ากรมติดซาบอกติดเจ้าด้วยแต่ปริมาณในกองยุทธไซซอดักนี้ยังสร้างอยู่บ้านมีในจังสุพิมอยู่บ้านถือเจ้าเงินจำนวนที่ปีการยึดถือตามมืออะไรต่างๆคู่ชีพเนี่ยมันบางการต่อสู้เลยจมพุกบ้านปีนั้นคือการเนี่ยมันสั่งตุยตุยนั้นยึดถือบ้านแต่ยังปีก็ตัวมีในสมาชิกปันกูเจ็ดในกรมประชาคมการเนี่ยได้มันจ่อจ่อได้เนี่ยนั่นมันจ่อจ่อเยอะแต่เจ็ดปันใจปีที่มุ่งที่อะไรกองกุอันนั้นก็บาหลังบาหลังมีในทาตัวใบใบกองเวียนชงแรแต่ที่ปีไปทำจากกองจากในจำเมื่อคือกองกระดาเลยกูยังไงดำมวยนั่งกินเงินจะทำโจทกที่ไหนแต่บาเรื่องบัญญัติอะไรยืดใจจ๊ะมันคล้ายยังเติมดังเลยมันหนึ่งร้อยยังถ่ายใจตีนสมานจะยอมหาจุดยึดทองมันกับควาหรือมันยึดทองจุดนัดที่ไม่ตึงกอลยานนายทอกโชว์ตึงนายเติมฟิชเชอร์ไอ้แต่ตึงดังตึงเลยพวกเราได้เพื่อสุขุมขังเสียตะกันมันจะการมันทุ่มอ่ะนายชีจุนเดียสองไงต้องอัพไปยืนโยบายไปยืนเทปไปเรื่องผู้บอดที่ดัดตัวนักกรรมใช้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 จังแต่ยังถือเจ้าเธอทำไมของไรซาในเจ้าจังยังถือเธอบางมีก็มโนนาสมพูดทำไมหลายนาดีมันทำไมทางเศรษฐกิจในร้านไรอันแต่เธอพิมพ์แต่ยังมีเตียนจะดาวจึงเลือดทุกชัดบางมาจนจะเลือดปลอดใดคือบอลกูให้วิธีอ้ายไปหาอยู่บ้านเป็นต้นใจจังคือปลอดใดพิมพ์กูมาเศรษฐกิจจีพิบไอ้กลางเงี้ยยิงจะเชิงใครนะจะนั้นยิงเพื่อนะมันจะนั้นยิงกับเธอจึงเขาออยต้องออกเนียนนั่งโยกคำสารนี่ให้ขัดคำช่วยในคำสารเพียบอย่างเอาอันตรกาลบุอันตรกาลในขยมบ้านกับหลักที่คือเราจะดังฉันพิการดำบัวนะวันนี้ลองกัดอันตรกาลจึงยืนในคำปปอนสับสายนั่งออยโยกปีปัญหานั่งให้รูปนี้ดึงไปจงตุ้งมีรันดาพี่ปกติแม่เดียวกระปะมุ้ยแม่เดียวกระทาปาลุ้ยเป็นได้ฐานะพี่ปกตินั่งยืนถือรูปอยู่ในช่วยปันจุกจิตสมบูรณ์โอเคบางคนลืมโซ่นะสมเลยอัมพีจุดสักหรือว่าอะไรดังไหนท้าวีปูปูอย่างนั้นมันในทางอันนี้คือจิตคิดตะกอเชื่อมตะเจสาหาวจึงนะเอาเวทีถ้าเอาเวสาหาวปนังไงนะปนตายนะมวยนี้สาหาวเลือกเอาเวทีได้ซาวีมินปูดวีมินเชียมวีมาปีกำหนาดนะคือเชียมจิตเขตกอให้เวมินแผ่นกายจะบาลวกนองการสำหรับขมายนี่ฮะคือเจ้าแผ่นกาวีแต่วีเรียบจำไม่นี่เวลาเดี๋ยวเลเวติกาแต่จะสลับเหมือนนั่งอ่ะคือเวมันเดี๋ยวถ้ามันจะโตนอยู่บ่ายเลยตามปัจจัยอันนี้ฮะคือคือวิมได้เมียนกับนัดกาพีบอร์นะเพียบตักได้แต่คือกับนัดกับรงพลานระบบเวียคือกับติดแต่ขมายขณีไอ้เงี้ยนะเคยเงี้ยเอาแต่บอร์เต้เมียนกับรงช่วยขมายหรือก่อนยิ่งอักระปีรถทาบาร์เวียคือเวียเตอร์แต่กับติดซาบอร์เต้นั่งเทอย่างไม่กระดอยบอกปลาโปรถขมายบุ๋มเพ่งกับปัจจัยมาได้เอาโปรถขมายจืดตามเวียอาตู้รถตัวอาบุ๋มเปิลมากระวิดใส่รถไงคือสแต่อาตู้รถตัวบุ๋มเพลย์กับปัจจังไฮนะอะไรนั่งอับมิสเซอร์ประเสริฐเพียบนะบอกกูรักไหมที่ได้มีแต่บันไดเฟซบุ๊กให้กับบันไดเฟซบุ๊กวีนั่งวีบังเกิดบันไดเฟซบุ๊กจุดไหนลุยจีจ้าวบังเกิดแอคเคาท์เฟซบุ๊กแอคเคาท์คล้ายๆดับไปมาโจมรกเรื่องนะ
กันได้พวกยืมนักการประเทศนั่งอะไรส่งไปแต่พวกยืมนักเรียนจังไงมันดังวิโยตัวพวกไอทีหรือยังนะเรียกบัตรไกลนะยืมไลค์เวียนาเสมอเคยโปรเวียอาจจำนายลุยจะจังให้บิมินกรมระบาวีเป็นนะพวกเวียไลจังนะบิมินกรมระบาวีเกิดแผลท้องอะไรสำนักได้โจไลหรือเคลียร์เวียไลจังนะเกี่ยวกับเคลียร์เวียจังเนี่ยคลาอ่ะมันเริ่มมันเนี้ยเว็บการอ่ะเข้าท็อปกันมีไหนวิจารอ่ะเข้าต้องอ่ะจะต้องโจลักเมย์ได้เมย์จึงเก่าแต่สาววิวิเกสโลคนี่จังวิคือเมื่อไปเมื่อได้ถัดโอเจ้าฮอนไซน์กิการโปรชาร์ตามปัจจัยตะเคียนยังไงก็มันแตกขณะปัจจุบันรู้จิตยังในกราบได้หรือบอมโอเดียนทำได้โดยพวกจังหวัดแม่นจิตขณะปัจจัยกรณ์ที่เนี่ยความโตกรณ์ที่พวกรถกรณ์ตัวขณะปังจีนะคือเว็บปังการอ่ะเข้ามาเจ็บจ้ามาโรคเรื่องมาสับใบจังปังเนี่ยคือเก็บบัตรไอ้ยังอ่ะก็เอาเมื่อลายเคยนี่อันขณะเข้านะนั่นไงจังไห้ก็เพียงแต่ตัวเองตามพ่อปู่พวกขย่อมอาคารพวกยันตะปีเนี่ยนี่เตะเก็บบัตรดำใบกับอ้อยเมื่อไรคืนจุนก้ามีเนี่ยสมทุกคนมาติดจุนก้ามีบางปูนยังกับพญาสามาขย่อมอ่ะถ้าเหตุไอ้ขย่อมปีเนี่ยสั่นไหมนั่นถ้าอัดสั่นติยังเจนไล่ตายแต่กรมสายยังเจนละหดบักขย่อมเป็นนามีนเปลี่ยนยังเฉลี่ยเจนเปลี่ยนโดยไงนั่งยังมีนเปลี่ยนยังเฉลี่ยเจนเปลี่ยนเป็นนายังหลัวเรื่องการเงินยังทัวร์การตื่นจังไห้ยังปูยังมาสั่นติตาเก็บบัตรFacebook ยังกลมอ้อยไปไลน์น้องมือเขินจึงสมองคนจุยใจน่าจุยใจใจแสบต่อพองโอเคไปต่อที่คนใหม่นั่นจังให้นั่นจังให้บ้านพวกยังในคราบประเทศนั่นคือยังรวมขี้เอาแต่ในเคยในไลน์จุยแสบจามโจมีสินใจตั้งให้เนี่ยในขนมประเทศนั่นคือบัดกรุบกลายเอาโดยจะพวกขี้วิ่งจังอ่ะเคยพวกยังไลน์เจจังอ่ะไปห้ามเอาพวกรถเสียดิปั้นแต่ได้พวกวิ่งเจไปเจ้าไม้ฟ้าในคราบประเทศเป็นรวมขี้เสียไอ้พวกยังเนี่ยคลาคลาเกะเกะกับเรียกจะคลาตามเกะเนี่ยคลาในกล้องเตอร์ในคลาในคลาเกะเนี่ยในคลาได้คลาเกะได้เสียตู้ปีพวกมวยมีนเนี่ยมีนตำแหน่งตำรวจจมวยบอลบอลสระไม้มีนตำแหน่งเฟซบุ๊กเฟรนด์จมวยคนนี้ยังได้รับไปบอลบอลมาไล่เสียโจเสียโจหน้าเขาเตอร์ก็บอลบอลกล้องสระไม้ก็เคยตามตรงไหนโจให้ก็ได้บางทีมันซ้ำมากี่คนเนี่ยเกะซ้ำกี่คนเนี่ยโดยสมเอาจังมันตายเยอะอ่ะอัดฟอลนะตัวเองเธอนะตัวเองอัดฟอลเลยส่งไปกองตรอมถามกองตรอมเหมือนเฮียนเจงมุกไงแต่อันเนี้ยเจงมุกให้กับมันช่วยเสียยังเอาเป็นจังบานหรือไม่ตัวนาทีปันตายยังจังเอาปอดมีนักราเตเอากรอกเอาลบบัมบัดอปวดปอดมันมาเพลย์กับปันสกไม้หรอเธออย่างมันเอากรอกนักราเตเกมินลุยกับเธอไว้สักบ้านสักแบบยังต้องเกมินลุยเยอะกรอนแต่เนี้ยไกลกรอนกรอนไหนร่วมซ้ำเมื่อกี้คืนนี้ช่วยไลค์เสียนั่งยังถูกอัดหวานไกลนั่งถูกอายุน้องจันเกย์ไกลนั่งให้อารมณ์วิปกันอ่ะเข้าเฟซบุ๊กมายังจีจราอ่ะใครใครพองอาศัยพองมาไว้ประหามาเจไปจามาสัวเธอเอาไว้เอาแต่กันให้จงการมาดองประกาศไปละเขาหน้าโดยทักเจวีจราอย่างเต้วีเตอร์รีสปอร์ตเกย์อย่างเต้ยอดคลิมาเตอร์เขาเรียกเตอร์ดำใบเธอไม่เอาเก็บบัตรเขานั่งนะจีโจเตอร์รีพอร์ตนั่งไงให้ละใบปูนั่งไปเจ้านะจังเตะอาเจ้ามาเสียเนี่ยเวลาเลเวติกาเวทาวิอัตเตตองเนี่ยโยบายตามปัดอ่านนี่ฮะคือเวียดักน้องอากรมเวียอายุกับจนอาเซนานี่อาเซนะคือเรื่องเนี่ยโยบายดังเองเมื่อเรื่องประตูเมื่อวิเห็นเธอไอ้อ่ะวิมีเห็นเธอไอ้อยู่เนี่ยได้จิกกระตับไปบอกจิกกระตับไปบอกกองโต๊ะวิมีเห็นเธอไอ้อัดฟังนะนะมาทำดักน้องกองโต๊ะช่วยเบอร์รอดเองดิ้งด้วยโอ้จมตีรักหลับสายสับแบบยังอ่ะตายเราไปยวนโจเป็นเต้นักโจตามประตูเชียนเปลี่ยนโจเป็นเต้เวียเมียนตะกองตกตะไอเวียอัดเมียนยายปอดเบียนตั้งเตี้ยใครไงเวียเท้าเตี้ยไหนกลมเบาเกย์ต่อตะเตี้ยนั่นเมียนพวกอันจมเตี้ยไหนต่อนักหมดเมียนตัวไหนเธอปล่อยติลายยังผมตัวลายโอเคคนหมายสมตัวดังไงยึดสายในเวียกลมปงเธอนะโดยสายเวียดังท่าตามระยะบันไดปอดเมียนยืมเงินสกมายยืมสับสายมาเน่บรรทายเวียดดังอัตโกลในบรรดาอินโฟร์เมนต์ของการแจกใจระบบเฟซบุ๊กนะไปจังให้เวียดเปล่ายุติศาสตร์ดับไม่ตบสกัดก็เอาเยอะนักไอซ็อกไซด์ปอร์เมนต์นี่เยอะอังปีกาเปิดในห้องสังคมบ้านเมื่อคนใส่มีจำนายจราจรให้เวียดบังการอักกรมกรมยาวนักกรมระบบอย่าพวกเจนมาไปปะฮาเจอากรมไปประการที่อากรมบังเพลย์กาเปิดอากรมประการประปอดมีนใครคนไม่มีประจำไม่ประมาณใครมุ่งเนี่ยเกี่ยวมีนองการมุ้ยโจทัวร์กิจการสร้างมาเตะในขนมบันไดเฟซบุ๊กนั่งท่าตาหนึ่งเป็นเกี่ยจับลงชนเตอร์เนี่ยแต่ท่าตรมตรอยท่าตรอยตามฉบับเขาฉบับนั่งเกี่ยเธอจะสร้างมาเตะจังอ่ะบางคนทำวิจัยลุยออกมาเนี่ยเวียเอาคณีเวียได้เวียบังการอ่ะเข้าเฟซบุ๊กจราขนมเนี่ยมันแม่นตรมตรอยแปลกครับดับนอกเข้าจริงอ่ะโจเตอร์ความตรอธาตรมตรอยให้อัดเข้าฉบับเตะเวียบังการเตะจะกรมนึงให้เวียแต่เตะโจมวยองการนึงเพื่อจะมาสร้างมาเตะเกินไปเตะนึงเมียนฉบับไปจังสู้ตะหุ่นไซน์เว้น
เคยประเทศขมายนั่งอ่ะคนแซนเจนมาอุดอ่างทามีนฉบับตลอดมีไอ้ตรำเตือนนะจำบัญมาเธอการสร้างประเทศตามบันไดเฟซบุ๊กเธอไอ้คนแซนกลายคลาสทัวร์โจทัวร์ล่างจวนไก่ไอ้เนี่ยคือทำมาดูคลาวจามเธอจังโจล่างโจล่างเคยปองกีล้อเนื้อกระดาวิ่งอุดอ่างสัตว์ประเทศเกนั่งมีนเตะฉบับนะกระเยอะตลาดการมีนพิษยุติทว่าที่มันพอดใบเจียมมากัดเอ๋มาเมาเมาอย่างพิบตรำเตือนในขนมบันไดเฟซบุ๊กให้ตีปีก็ยังเคยเนี่ยแนะนำยี่บันไดเฟซบุ๊กหรือว่าขนาดปั๊บเจียจนชมเลือกตับบกโกลมุ้ยเตะได้เหม็นปวดรถขมายุสกอลอย่างจันดูจะพ่ายวันน่ะบ่าวสก๊อตขมายเจียประเทศมุ้ยเหม็นจุกบักวิเศษคือตลาดการมีนพิบยุติท้อไอกรีจำใบพ่ายวันน่ะดาวโรยยุติท้อเอาเอ๋เนี่ยสโลตรำเธอไอสุดก้อนอะไรอย่างนั้นก็เลยน้องมวยอ่ะพายวันนั้นโยเชิงจอนกับจอนจะมาตลาดการนั่งเราบาดดาไล่จอนกับมาตลาดการบางฮันท่าประเทศนี้ขมิ้นนะจุดเตะทอเตะกำลาเพียบหรือเวียงเนี่ยมีนนั่งเนี่ยกรอคือเข้าง่ายไปขี้เนี่ยใจได้ไปขี้เนี่ยอะไรที่ชโลมันจางมวยนะช่วงก่อนโยชุ่งตู้มวยเลยนักน้องสังคมขมายมาใหญ่ก็ช่วงก่อนโยไปนั่งมาบางฮันยังไงบาร์เซนเจตลาดการมีนพิบยุติทอดมีนจะมาตลอดตรำตรึงมันจำบัดพายวันนะดาวโรยุติทอเอาเยอะปวดรัดเสือไกลๆนะให้ยื่นเยอะอันปีนักกากรุบกรองฉบับตำรวจในสก๊อตไม่เกมเมนเธอตามดิเตะรถฉบับเธอตามไอ้ในบ้านใจของรถทอมหนุ่ยเพื่อจานยื่นเคยหุ่นแซนดิเยยมุนกาสมรัยมันท่าหุ่นแซนมันท่าหุ่นเหมือนไม้มันท่าคิวกันอยู่เลยรอนเปตละกามันต้นเจนท่าโคลเต้พึ่งเคยเนี่ยมันกบาลังใจมันใหญ่บัดมันในทางจุบันเดือดมดเนี่ยไม่นำนักมันเม้นเดือดจุบันที่เนี่ยเกินกับนอตี้บ้าบ้อสมควรเหมือนดูจิกาบ้าชนะบ่ไอ้มันต้อนมันใจระดับพอลกันนะกรรมการในกาบ้าชนะนั่นมันต้อนใจระดับพอลพังคือการเนื้อใส่ท่ากันนะปะปิจิจุนชเนหายมันต้อนประกาศระดับพอลกันนะกรรมการบ้าชนะมันต้อนมันใหญ่ไอ้พังนั่นจังมันจังเราตายนี่ยังไอ้สลบยื้อคืนเพียบอาณาทับตายในครองสุนโกมวยประจังเพียบได้หุ่นมันนายท่าประเทศขมายคือจะประเทศมวยเมียนอาทับตายอย่าเพียบมันเมียนเพียบอาณาทับตายก็คือจะกาพตุยสละคนแซงกลมปงตายเลียกระดังกาประทางสกขมายคือจะประเทศอาณาทับตายให้ในครองซาสำเร็จเนี่ยแจกอย่างจะบ้าท่าสุนกรุจิตเราตายรุมเลี้ยตอนนี้ทำมีดังมุนเรียกจอมให้เอาให้นั่งเมนเดอร์ตลาดกาเต้ตลาดกากรอนแต่จิตติงโมงี้กิยกมาถวยจิตชนวนตั้งใบบัดดังในกาเปิดในคลองสุกุมขมายตลาดกาสับไงยัยตลาดกากระบาดได้กูลอันมินเซ็ตสมรัดไอตีอันนี้ยมส่งบัดไทม์ตรงนึงมินจำนวนจิตชราในบ้านโชคบรรจังพีสุกุมขมายตามระยะบันดาลเฟซบุ๊กนึกสักกรรมเพียบรอกบ๊อกเนี่ยเล่นในขนมบันไดเฟซบุ๊กหรอกบอกกันนะปะเจียจนคือยังเบอร์ตามตรงใต้ตับมีนเพียบยุติทอนน้องกุมรัตน์นายยังเบอร์ตามตรงตื่นมาตลาดการมีนเพียบยุติทอนจำไม่ไพ่วันนั้นเรายุติทอนเอาอย่างเปรียบโบราณไม่ได้ให้ประธานสักไม่มีงานทักไตมีนมีนเพียบยุติทอนมีนมีนกะอับวอดีจำร้านมาได้เสพละครุกลกเลียนนะอคุณสันติเพียบเต้คือสันติพิษจังปีจัดจังปีเบกดงจังปีสกในส่องในการรู้เนื้อหรือว่าประเจี๊ยบประรดขมายรู้เนื้อจูบจมกรมครัวซาไม่ได้แต่เสียตีไม่บังคับแค่เอาใหญ่ตีโอเคใหญ่ประมาณก็ถ้าพี่เป็นไงบางคืนมีแหลกน้ามีแหลกน้าเขาเก็บบัตรไทยกดประกาศเขามวยเตี๋ยกดประกาศเขาจังรองไงแหลกน้าปนใส่แหลกน้าจังรองไงเขาเก็บบัตรนะเขาจะเก็บบัตรไหนจังแต่ก็กดประกาศเขาเมื่อเจ้าอัศวินไปยูดาสักเกตันสกอร์จังงั้นยังไงแต่จำจังเดี๋ยวเรื่องอามานัยนะอามานัยคือวิจิเมตเฮียนมวยแต่เพื่อตะไคร่บาเบียกระตาปะไคร่บาเบียกาพีบอดนะเพื่อตัวใดมันตายไปสมเลงสเลียเจงมาเนี่ยคืออามวยนี่กระตาปะไคร่บาเบียไอ้ยูวีเทอร์กลางมันเจียยุนคือวีตรายไตกับติ๊กไม่คือไงยุทธศาสตร์บาเบียคือตรายไตกับติ๊กรกเรื่องกระดาษปะสมเจียเคยยัยสับสมเลงลื้อตะบอนจังเตะเอาไว้เดี๋ยวเพี้ยซาเวนยัยเจงมองเลือเวติกาสับไปจังอ้อคือสิทธิเชื่อเพี้ยซาบอกปรากฏรถจิตูเตอร์ตั้งไง
นะจังเต้อาเพียซากระจายเวียนการนักนอนบอกวิจิตรแบบบอกวิคือยังดังให้ตาวิ่งสับไงนั่นคือวิธีการอ่านนะเก๋สับไงนั่นอยู่ใบกูอาหุ่นสายหนอดไงนั่นคืออยู่ใบตามดาวตามโกกากูมันนี่ประกาศจังเต้ซุ่มจมรีบบังป่าอุดขนมสับไงได้กูปวดซีพีสับไงเนี่ยได้เคยมีแต่เวลามีเคยคลอมเลยอู้ท้าวสับไงอาผิววอดอ๋อนะไอสับไงยังอ๋อเวียเต้แต่อาผิววอดจังปีพุ่งจมูกบอลเตะชาวนาไปชั่งไปชั่งให้ยืมกับบ้านเจ้าหาแต่เล็กให้ถุงมือเกนนั่งให้บางกระทู้ไอ้ติ๊กไม้เมียนเลือดที่พี่จะตัดไตสไลด์หูปะบอชนาทเรื่องมือเมย์ดักนอนตามสไลด์ยืดทว่าปั้นไตอ่ะปอนเนี่ยไอ้ปอนรับบอชนาทเอาให้เอาสังรู้เจ้าให้เนี่ยนั่นได้มีปะทอมเนี่ยเจ้าให้ไอ้บ้านป่วยยังเติมเลี้ยงเกย์ป่วยไปเธอเขาชะมัดให้ไกลน่าจะป่วยเจ้ามีสไลด์ท่าสไลด์ไม่เลือดที่ตัดไตเลือดที่ตัดไตก็จริงไปหมดเองอาณาคมจิตบำเพ็ญจิตก็จริงแต่ป่วยตั้งเป็นกับป่วยเนี่ยมันได้สกอร์หรือที่จะการประจิตแต่ประเทศยังไม่ได้ป่วยเนาะป่วยสกอร์แต่ก็มันนี่ประกาศเพื่อไว้คือตามบุญขนาดก็มันนี่แต่สมัยแต่เนี่ยได้มาเรียนในการประเทศรอบชั้นก็ได้ประเทศอักขวบ้านอักก็มันนี่มันจะเซ็ตตั้งไปครั้งตัวจะมาจังแต่เห็นอะไรหรือที่จะได้เนาะอัดจนปูกระบาดเลยโดยจัดตึกระบาดเตียงจังนะได้จำนายลอยจำนายเป็นรอบชั้นได้มาเรียนในสลาไวส์พอยต์ได้เชื่อสลาในเกลือไปนะta hãy mình cho ở chỗ này đăng tờ riêng ở trong nè chứ thấy hãy chụp bao cái tay quả tay không phía xa bao quả ấy đúng không chạy tờ lấy video tiên mạch mẹ ok lấy dương sắp xùm lên nhà lấy được ngay tiết tiết bằng con á bạc nà cái tư ca nghe bạc tư chứ mến giấy bạc chứ mến giấy ông phí sử tê rồi biết bọc tí xìa เป็นกรมเลยน้อยมันได้ปะนะแต่จังบังพลายสเตอร์เพียบคือมันอะไรไปเชื่อมจะเอาสกุลสกุลยูนเอาใจพี่กบาลที่เมื่อหูหูไปติ๊กเอาไอ้เอาสเคลอริไซย์อะสเคลอริไซย์จังไงนั่งไงเอาไปอัพเรสเซนต์ของคนอเมริกาบ้านไหนคือง่ายยุ่งติ๊กมาดักกบาลนี่เอาอย่าไตเอาอย่าขมอยโคจิมไปยังไปใจพี่กบาลเรียนติ๊กนะโอเคสับตาเพียบก่อนไหมก็มาตัวนี้ชอบซ้อนจะผิวจังเรื่องใส่แต่ถ้าเราให้ทากองกำลังประดาวุฒิออฟเธอการเอาชีพก็น่าจะไม่ตรังนั่งวิอัตอัตอัตันเยอะอัตในในกระตับปกก็จะว่ากองตัวพองจังเดี๋ยวท่าตาเห็นใส่เธอการเอาชีพตัวเหนือตีบกองตัวจะมันใหญ่มุนนึงปราบองโบนัยตัวเหนือตีกองตัวเปียทากองตัวเมียนตัวเนี่ยตีเธอไว้เปียมดังทากองตัวปลาเธอไว้พองนั่งนะอาเล่ดังนายอันสวยอันตลอดตัวเองได้เห็นเธอเรียนในสลายเวสต์ควันน้ำรถนั่งอ่ะให้เรียนไปไอ้รู้มวยอันกว่าต้องคุยสังกราบได้เลยต้องทำไม่ยอสัญญาบักตามยะตัวเนี่ยตีว่าปุ๋ยเล่ดังนายจังสวยจังตัวเองตัวเนี่ยตีกองตัวเลยจังสนามบินยี่ปีตัวเนี่ยตีกองตัวถ้าเกิดเต้หนึ่งตัวหนึ่งตีกองตอกกระตักกระยิบกองตอไปบางปนบางปนโจรุนตรับเงาคนเดียวนะไม่ยำสมกติกเต้าวัวได้ไปเมาโจรุนคล้วนเก็บโยถูกไฟจังอ่ะดำใบอักเมาไปใจมีขนมคล้วนขนมควยนะแต่นี่ไปถืออักเมาโคจีเป็นจมควบาร์เรียจังเต้ต่อแม่สบายเชียงไงบันดาอักเมาเนื้อไปใจมีควบาร์เรียอากงมาดิบรายการนะฮะอากงยวนจอยมาไรนะอาเชียมยวนมวยดำเนาะสระเลือดตะไคร้ไม้เถื่อนไม้นะจะชั่วเนี่ยกับจักเนี่ยสำลับเนี่ยดำใบตาอาไปยาวจอยร้ายป่วยยังไงหน้าโกนยุ่นไอ้โอเคเลสซาบอลอะไรต่างต่อจะตีเลสซาบอลต่างต่อจะตีก่อนระบายการไม่สังเคราะห์เชี่ยการทางอังกฤษมวยนั่งสังเคราะห์จังใบดอกตมป้อให้ตอนอ้อโฟให้หนึ่งขนมระบายการนั่งเสร็จแต่การเยี่ยมของเราไปเชี่ยอะไรอันนี้นะบางคนโจรมสนับปีตัวหนึ่งตีกองตัวแต่บองโอนแต่เชียกองตัวให้นั่งไปเชียโปรัดขมายแต่มีสัญญาจะกองตัวท่าตาอัดตึงในตัวเนื้อตีกระตับปักกองตัวแล้ววิริบร้อนนั่นเป็นตัวเนื้อตีกองตัวตาตรึงเธอไหมคลาบองตึกดักสระไม่ไปสมกติกสมกติกไม่ไปสมกติกตัวเนื้อตีกองตัวกองตัวบองตึกดักสระนะบองโอนนะยมยมเป็นเชียร์ยมเป็นการ์ดเลยนะไม่ทำไมบักยำใบยำมาบอกเต็งงวดมาบอกที่เตอรีนสลาเวสพอยให้มาเลือกไปตัวในตีบักกองตัวอันนี้คือจิตตัวในตีบรรทัดบรรซ้อมนะได้กระจบไปกระกาคาเปียชีสอ่ะต่อตัวในตีอายุนอายุนอ่ะเท้าเทียบให้ให้ให้เ
xong chẳng trời đất ơi à lê đất này tôi đi tới công tôm mềm bông tức đã sai tê à chuột à lóc chết tao miên á mà kê tao tao mềm thang thả ơi tao vì là ngôn khâu vì đọc cốt và đọc đọc nhọc chứ à câu nha vì tự nhiên ra vết phó nha hãy nhọc đọc nhọc ấy đấy á nó chẳng mà tha bố hãy nhọc bao bàn tạc tay không đây thế ผู้ไอ้ต้องมาแต่อันเนี้ยคลิ้นอ่ำน้อยคลิ้นบกคลิ้นมดเลียมสิเลียสกาละเต้ไต่ผู้ไอ้เนี้ยไอ้ต้องทำมันอยู่ในแบบนี้ในจิตบ้านไต่ห้องฮะเฮงอ่อนไอ้เบาทำไมแต่เมียนมันเนี้ยสกาจิตบ้านเต้เพี้ยซาแต่เองใหญ่จริงมอก็คลายหลงงคลายตัวไหนเนี้ยนะเฮงก้มชลองหลงงคลายชลังไปไอ้ก้มชลองอาจยืดชิมยวนชลังไปอาเท้าเทียบนะกาเปียบอนะเพี้ยตะได้กึ่งเจียกตาปะไก่ระบายโยเทียกองตบนังเองแต่เองยกกองตบและกลายเป็นการเตือนบอมตักดาไซอันนี้คือเจี๊ยนักเจี๊ยเพียร์กันตีปีกิจการช่วยรุมเล็กตกบอลปลดทอมมาดาทอมมาดาอันนั้นแมนเจี๊ยกาปีจำปัดที่อันนั้นอับจำปัดที่นะแต่จิการอ้อยแต่นำกองตบตะบอมตักดาไซจิการอ้อยนะอับเจี๊ยกับพ่ออันนั้นคือใครโน่นักเติมเติมนะก็ปัญหาเพียร์ไม่กลมไม่แต่จึงต้องมาจำปัดจิตบอมพ่อจ๋าเลยด้วยนะกลมจบจบจบไปหากองตอบอะไรแต่เลือกอาลานปีร้อยการสมบูรณ์บุญเครื่องนักกองตอบตะบงตะไอโป้มาทำไมจะให้บรรยุนไปโจปะตังปีร้อยปีร้อยกลายเชียงรายนะมั้ยบอกอะไรตะบงเพียบจำบัจจิติบัมพอดกาเพียบบองเพียบตะใบก็จะเพียบตะกั้งจำบองใต้ไหมินยกติดตัวในตีแต่แต่กระตับกั้งไหจะจำบองในจะกาเพียบบองในจะไหมินจะไหมินนักตะเฮียนไหนะแต่เมื่อตะเฮียนยวนชิบบ่จำรมใบร้อยกลายอาเท้าเจี๊ยบไอ้ก็เบาเคนะอาชิมเชื่องอาชิมชไกอาชิมชไกชกุดจังนะป่วยอาชิมชไกชกุดนอนคริสฟังชิมชิมชไกชกุดกรุ๊ปเคลียร์อันตับเตอร์ตึงกุยบลากจอยมายหนึ่งอัดเม้นตึงจิตตุนตีระบครวนสายเถื่อเถื่อไปพังนั่งนะที่อาเท้าเตี๊ยบสำนางให้ได้ไทยรัชเลียนเปลี่ยนคลายด้วยอายุนก็ไปนั่งให้รถจองรถล้างเอาละกระดาษเยอะนักทัวร์เองการกระตะบอมตระสไลต์นะก็แต่เลิกกองกับรถจอกรถล้างผักสาไปปงรถไม้ก็บักมาปูดอกกับปิงปิงอาคาเมียนบอลมีสามเป็นไก่อันอัพคอโจกราโอเคเสียงีโอน้องกับจักเรียบบันเครียบไปเนี้ยแต่อายุนอายุนเลิกแบบใบรอยไกลปล่อยเองมาเขินเท่าเตี้ยไหมฮะจักยังไอ้เทิมดองนะอะไรสักต่อเตี้ยถ้าบองโอนตัวนิตีกองตัวได้อะไรดักนายตื่นเรียนโยเปียมเร็วเมาสักต่อเตี้ยบองโอนยัยใจตรงนี้เนี่ยอัดกูดจอยดักเลยบอมเนี่ยประธานแจ้งไปกาคายมนนั่งอ่ะไอ้ยวนบานหาเลยดังนั้นจะจัดทำชกุดจังเอาชกุดจังฮะสนับตาเทียบบางปอนจึงเออก็เป็นช่วยบังทนายช่วยกาปีช่วยดักชิ้นจูนอ้าวลอยเก็บแบบเช่นแม่บนเคยลอยเต้เก๊ตำตัวใหม่ไปประเทศกีกับกีเทอร์ดูคณีจังไงกีโยกองตัวติดช่วยมีเรื่องอะไรกันแล้วกีโยกองตัวติดช่วยอ่านนั่นคือจิการจำใบมวยดับใบช่วยปูรักคนไหนปันไตประเทศขมายุนกำปองไตเชียนเปียร์รถไก่กีจิจำใบบัมพอดสมัยประเทศขมายเนี่ยไก่เป็นโยกองตัวเธอเท่าเตี้ยวะฮะแต่เลิกกองตัวเมาหรอตุ๊กกัดเยอะมากในตะเต้มีแต่สักโดนักดับใบโจสลดขมายยิ่งไปเลิกตัวบอดโดยปูไอ้นั่นมินกระดองทอมจังไงปู่เจียงบ่มบุญในจักรจ้าตัวสระไม้อับเมียแต่ใบตะกอนเมียแต่เป็นในสกาเจียงขนมครัวกระบาลได้จ้าเต๋อเนี่ยแต่ปู่เองคลายเยื่อนั่งนะดักตังปีตะยินมันแบบดังจีประมาณดังจีประมาณแต่ประมาณอ่ะเนี่ยประมาณตะนาตะนาเออาจะร้องไว้ไปตรงไหนก็เนี่ยแม่บางใดต่อเต๋อคือคลายอย่างงอเข้าจ้าตุ่มร้องอาจยูนอ่ะให้นะให้คลายขมายบางใดต่อเต๋อไปนั่งไอ้หน้าได้เจี๋ยให้เปลี่ยนกิจการครัวเจี๋ยเจ้ากองตบกาเปียบนราเพียรตึกใดให้อดยอมนายเฉยตึกกาเปียบนนายตึกใดฮะยกอำนาจจะมากาเปียไว้คลายขี้ไงคลายเท้านั่งสมัยแบบไหนนั่งไงคลายเท้าสมบัตินะยุนไปตะปารอดไงยุนบังเอรอดไงอ่ะเท้าเตี้ยนะก็ไม่จอยรายจะจิ้มตีระบันอ่ะคลันซอยปีหมดเต้คลายต่อไปเล่ดักนายไปนะรอไว้ได้เล่ดักนายยิ่งตั้งประมาณมันบนนั่งนะเวียมันแม่นเจี๊ยกระตับปากกันจากบางกองตัวเต้ให้น้องเป้จมวยขี้ได้คนมันนายเป็นเย่ทัดจ้าไปแต่ช่วยบ่มตึกดักสายไอโฟรอดขมายแต่ซาโควิดแบบผมบุญนั่งช่วยดักไปเจียวโฟรอดขมายนักดักจุนจุนโฟรอดขมายวิเจี๊ยกระตับปากกันป
ประทัดแตะตัวน้องโควิดแบบผมบุญยืนเรื่องภายในใส่สุขาพิบาลแต่เติมมือไทยต่อปวดรัดจำได้การช่วยหรือว่ากองตัวแต่เลือกปวดรัดทำไมกาบมตึกดาแซดไอ้ปีละอ้อยปันใต้เหม็นขนมกะลาติสะได้สักไรกุ้งปงเชียนเปลี่ยนทำไมเต้ให้บ้องปองเคยให้ยุนโจบตองในขนมตึกใดทำไมประมาณตองปีรอยตองเกียงอะไรล้างบอลใบรอยตองเกียงตาเมียนเคยต้องกัดไปด้วยยวนบักตองโจนสกเลยกับบักไม้ใบรอยไกลเทียงตามผัวไตเฮาทำไปยี่ไปจับไฟโรกิดตอบถึงไงนั่นไงแล้วจับตัวไปจับไฟโรให้ดาวบรรทบมาติดท่าฮ่อยวนนั่งไงเว็บบักจมรมนั่งไงในเลือดตะไบระบาดวีเทฮ่อแล้วแบบใจมาติดนะใส่เก๋เวลาตองตุนชรีเวลาตองรังไอ้ใส่เก๋รังเตี้ยแล้วตะยิบเตี้ยยคือถ้าที่กลอยกลอยจังละหดนะแบบมีนกำหนดมันเนี่ยสกาจิตออกมีนออกดำกับเตะออกมีนอะไรดำไปกาพี่โบราณพี่ตึกได้ทั้งนั้นให้กายให้ต้องเงินเลือดสมาร์ทหรอให้กายจนกระดุ้นยวนอันกูอันดำกับแต่สกายจนกระดุ้นจังใบเอาไปอำนาจเถอะไปทั้งอ๊อฟให้กายไปนะกายไปเนี่ยอำนาจกับไปกับปอกเท้าเตี้ยป่วยดังให้ยกมาเท้าอัดขมายขึ้นไอ้นั่งอ่ะเท้าเตี้ยนะอำนาจเตี้ยอำนาจเฮียนอำนาจกองตัวยกเตะไว้ปูรถขมายยกตะกาเปียกไอ้อะกรมคนไอ้กจุนนักเพียรใจบ่อยนักไอ้กรมคนถุงลบได้ยอดได้คลีบปูรถขมายป่วยเตะนักไอ้ไว้ปูรถขมายกับห้องจ่าห้องสำหรับห้องบ้านไอ้สบายจังก็อันนั้นที่จะเพียรใจเพียรใจบ่อยตั้มเตะอันนั้นไงยวนเมาเกิดแต่เฮียนเกิดตั้งกับเพลิงไอ้สบายจังหายเอาแต่เฮียนต่อมาเหมือนกี้กับเพลิงหายดักครอปปิ้งเสียแม่ตะบันขมายน่ะเท้าเทียบต่อปุ๋ยจะต่อว่าหัวยุ่นตัดบาดใบตัวเต้ตื่นตรนดักกี้มาเห็นเต้ได้ยากบ้านลองมาเว้นจังปลาเจ็บจังยายจะพลิกบาดอะไรมันเรากัดกันไอ้ที่ต้องตายขาดกันจังยายเจ็บจังยายพายังมันยังเรากัดกบซายังปีเราแต่จีบจอดบ้านผมมือตะกอนยายสำคัญยังไงอะไรต่อเท่าไรจำไม่ขึ้นจำยายไก่จีดเป็นจีดเต่าจีดหมาเสนาไก่พลัดไม่พลัดเลยยำไส้แต่ยำสายเลยดักได้ในวิจิตรเหมือนเย็นนั่งไงจะมาทานนั่งไงยังกูแต่เธอหรือขัดมวยเธอสลับไว้สควอนยังจะสร้างเดือดรบกองตัวจังไงเตยตะบูมเตยตะบูมตะกันดักสายอันนี้ก็เป็นเรื่องเหล่านี้เกี่ยวกับกองตัวมันไปจังเนาะให้กาบสายให้กาบเนาะให้กาบพวกลู่ลู่มวยจูจังแต่เตอร์เซย์สัวนึกสละเกนึกสัวท่าท่าอามาในวิตาเรียนนึกสละเวสพอยต์ประมาณชั่งนึกสัวท่าวิมินผมโพลได้ในโกลเซนขนมสละนึกเนี่ยอ่ะบทท่าวิบอ่ะผมโพลได้นะโอเคนะคลายแต่วิโจเตอร์วิสปองเมโรคโรชไกชกุดชิมไกชกุดเตอร์เหมือนเดิมไหมคลายคนประเทศกันประเทศไหนใช่ไหมเนี่ยบางช่างบางจะมีเนี่ยเรียนนึกเกตเต็มซับไซน์ในประเทศกันประเทศที่วอลิเวียจังไงใครจะมีมาเตอร์อันนี้วิชีช่องชิมไก่ชกุดอันนี้ช่องชิมไก่ชกุดตามวิมาตามสายสลายวิมาสนามอ๋อแม่นะอะไรดังไงตัวเนตีกองก็ไปนั่งเมนเทอร์ดังใบเจี๊ยบยุ้นโจ้จะยืนเปลี่ยนขมายบ้าตองโจ้ตึกในขมายควอลตีบังพอดไอ้น้องไอ้ดักต้มน้องดักยอลานไอ้ติงปิจันมาดักต้มดาวบงตึกดักสายไอ้โปรดฮะอาชกุดปมเปิลสนามอาชิมเท้านักน้องอาซีสไรก็เต้าไลค์เมนเตอร์กางเงียช่วยชื่อบุจังช่วยชื่อปัดประกอบตัวแต่ก่อนเธอกางเงียปัจจุบันเธอโจรวมจะบุยเก๋ต่อมาตามตัวน้าเนี่ยไอ้แต่ยมมันเธอชื่อยมในเนี่ยไอ้ตัวสอบยมสมชายตะหุ่นมาในเตะเตะต้นสกามาเพื่อบ่หุ่นแสนสัตว์ไงน้องเนียนเกียร์ถนัดดักน้อมเกียร์หนีโจรวัดไตรดำนาเอาจิตสามมวยหุ่นแสนมันได้นะมีนยุทธศาสตร์สไฟนิรกดำนาสไรจุยปรวัตขมายกรุปยุทธศาสตร์นั่งดำนาสไรคือจวนก่อคนแซนดักมาประเทศโดยปลายุทธศาสตร์มวยคือการกำเรียมกำไฮกิจสกัดไซสัชนามไฮได้คนแซนลังดักน้อมกันอำนาจตาคนแซนมีนได้เถื่อนนะน้อมเอาไว้ได้น้อมเพียบริจุมรัฐดาวประเทศเจี๊ยบเอ๋ยบางคนจะรู้มันว่าเนี่ยคนกบังยังไม่เคยแต่แย่เนี่ยทับปิดประเทศมวยได้ดักน้อมใส่สักชั่งตั้งปีมีนสมบัติความมันจิตเป็นประเทศประจิตมีนเตี้ยหนึ่ง
มีได้เพื่อดำน้ำกสิกรรมคลายตะเจี๊ยบตะเจี๊ยบเจี๊ยบมวยดาวเธอกันแจ๊กเกอร์กรุ๊ปตีกันไหลบรรซาตายสไตรใหม่ใหม่ก้นกำเปรียะประเจี๊ยบโบราณจำหน้าสกุลตื่นติงจำหน้ากันจับถาดกาเจี๊ยบคลายตะเจี๊ยบประเทศนะในบรรจับบ่มนอดดาวใจบอลเกให้ชั่วดอสอ้อยระลุยแทนมวยกำระเตี้ยในตระสหกุมรบจิตชั่วประเทศเลี้ยงเลยกฟอกนี่ให้สำนอในการนักน้อมระบาดจนคลายแต่เลือประเจี๊ยบโบราณขมายสตรองไอ้หน้าเต้าดำน้อทรายของกายจุยโบราณขมายยังเมื่อตอนเมียนเต้อาไปว่ากลายนัดตักพเนจรขมายโฮนักลายหนึ่งบันไดไอ้บาร์เต้โจมกกันกับตุนตีนบังการเพียบอนาถปไตยเป็นประเทศมันทาเครื่องเงียนมันทาบองโตยบองทงปีเลียวาสายเป็นประเทศให้เปียทาสันเดพิบในกลายหน้าเงินสุดเลยชงอเลี่ยกิยกกลายหน้ามันยิ่งเปียทาสันเดพิบเจ้าพลันนักดากรองเจ้าพลันนักกลายจิตปกปลีสวัสดิ์เพียบอันเมียนรวนนั้นทัดนองเพียบเพยคลายได้ตรปันมันท่าได้เมียนกรรมเซ็ตเมียนคลังเริงรวนนั้นดอกมาเพยชนะไหมส่งใบตัดได้วันนะส่งใบตัดได้วันนะก็ร้องกลัวได้น้ำปลาหมามันชอบยำส้มมือที่บัดไม่เวลส่งเลยสมโตขยมกุมปงตอบซาเกมือสันสมโตขยมกุมปงไล่นึงไงขยมกุมปงไล่ขยมสมโตโอเคต่อติดติดตอนนายไปจังยาอัดเครื่องทาประเทศขมายไม่ได้อัดไปบวชเต้อัดมีนไกลนามุ่ยซ้ำจะเพียบเต้มีนแต่หาเลิกก่อนแต่ยุบจนนะฉบับมีนใจนงรถทอมนุนอย่าทายฉบับไอ้นี่เตะรถฉบับไอ้เกนุ่งนะสุดในโปรรถนะขนมกาไปใจมันเตะอัดเงินสุดบังกาตีเลียนทับไตดำไม่ไอ้ไปเชื่อโปรรถขมายไอ้ไปใจมันเตะน่าไว้เด็กคนมันความตรอน่าไว้เด็กคนมันเป็นจัดบัดอะไรโจลตาไอ้หน้าตาละที่ไปเชื่อทับไตเสร็จประหุปะจังสู้ตั้งบุกคนสายวิ่งให้อาเลนตั้งนายนี่ได้หายใจมันยิ่งท่านแจ้ประเทศขมายยิ่งสกสันแบบเพียงนี่ละทิ้งเจียทับประไตขมิ้นเตะหน้าทับประไตหายย่อจะไม่ไกลนำอาอ้างเจ้าพลันบังตุกขมิ้นเหยอขมิ้นกลางปลายกรึงเงียนบังการเพียบอาวาสายเป็นประเทศประเทศกาสำลับมนุษย์ได้ทั่วประพฤตินักข้ออัดเมียนโตขมเฮาไว้เถิดบาปัววัดขมายจำนักไกลนาแต่ทักขมายนั่งเมียนสกสันแบบเพียบวิอัพมินยิ่งมันเต้นมันตุ้ยตันมันไอ้ Facebook จับเกดักกุ๊กเจ้าเกดถ่ายยุ่งก็ยังต่อไปเรื่องอาพี่อาซ่อนแต่เพียบนี่จังหวะเศร้านั่นไงเรื่องใดถ้าสกมายเป็นซ่อนแต่เพียบนั่งอาซ่อนแต่เพียบก็เจ๊งปีมดอาผู้อาจอไปนั่งหน้าผู้อาชิมชไก่นั่งอาชิมชไก่สกูดนั่งนะอาสังเครียมก็เจ๊งปีอาชิมชไก่สกูดนั่งนะอาสวยจีก็เจงปีอาชิมชไกสกูดนั่งอาขบจีแบบใส่ขบจีก็เจงปีอาผู้อาชิมชไกสกูดนั่งก็เจงแต่ปีมอดเวียสไอ้ก็ปีมอดเวียสั้นแต่เพียบเป็นประกาศนะแม่นหรือเจงนึงบ่โบวัดอาเมดักน้อมจอมเสียดอาทิอันเสียดเท่าไอ้เต้สั้นแต่เพียบเป็นประกาศนะคือในขนมเนี่ยในขนมแบกดงอ่ะแต่ปวดรถดาวเตอร์นามันไออัดคลาดจ่อเฉาะจ่อพลอนกับเรียมกับให้สำรถไอ้สบายใจต้องอ่ะจีบเซ่บอมโอนแต่เบียนไดตีสิ้นนักแหล่งเออไดนาเตอร์ปันนะคือเฉาะพลอนเกกับเรียมกับให้เกเอาเกเจงหรือก็สำรถเกไอ้ลูกไอ้เท้าไอ้ให้บอมจังเต้เจ้าเกถ้าในเลือดไออนาถปไตน่าจอดปวดรถอนาถปไตในเลือดไออนาถปไตยบยบไดบกอดตลอดเป็นหรือก็ทากอดเจไดบกรถไอ้เสียดามอันนั่งไอ้เบียทักซันจะเพียบนั่งไงนะสั่งแต่เพียบป่วยคือกระดักถึงเจดับไปลวงจัดพวกอากรมนิพนธ์การนักกว่าฮานอยนั่งนะกว่าเท้าเทียบมาป่วยสกไฟมีสั่งแต่เพียบมันไปป่วยนั่งไปจูงโกนจับปลายนั่งเจงมาลวงนึกคลายประเทศแต่เธอประเทศเอาวอลเธอประเทศเอาวอลรู้นะครูนายครูนายมีซึ่งมีอำนาจมีลอยสบายจังเพราะได้รู้นึกต้องเวลามันอาจจะน่าโจช้าชาวบ้านสบายจะเจ้าก็คลายได้
ต้ปู่ไอ้ก็ได้ขนมประเทศครูไหนพ้องไอ้น้องก้นเดาใจไอ้เจนกราบเต้ให้จิมเตียวทางสันติเพียบไกลนักไอ้สันติเพียบไอ้ประเทศมายังตรำเตอร์มาทางสันติเพียบตรำเตอร์แม่นขมิ้นประเทศน้ำมาเธอสังเกตนักมาเชียนเปลี่ยนตะไบขมายไทยก็เอามาเชียนเปลี่ยนตะไบขมายแบบมิ้นเธอสังเกตเชียนเปลี่ยนตะไบขมายแต่ยูน่าเวียเธอสังเกตตะเจี๊ยเชียนเปลี่ยนตะไบขมายก็อาจอมลายเองได้จมเตี้ยทางสันติเพียบเบาเกลอทั้งนั้นก็เธอสังเกตนักตะเจี๊ยเล็บตะไบขมายป่วยนั่งจ่อเปี้ยสันติเพียบเบาประเคนจะมาเล็บใช่นักกว่าเท่าเทียบสรุปมาไงนะสมใบตักน้องครัวไหนนั่งก็เอาเป็นสั่นแต่เพียบไปรอดไงนั่งมวยมวยปวดสิไม่ได้กู้แบบพายจอยแต่มาไล่พายไอ้ป่วยนั่งไงเวคลายโปรรอดไงนะโยบายไซส์สับสนับตักน้องบ่ป่วยจับไงนั่งไงแต่ตามดาวโกลกาอากุมมันได้ยวนปฏิการนั่งไงกู้เชียนเปลี่ยนขมายนั่งกู้สำลับกับเรียมกับให้จับขมายดักก็เก็บดังไซส์สับสนับจังไห้สั่นแต่เพียบอับเมียนเตะเราให้คลายขมายนั่งรวมเนี้ยกรอนตะเกียจมอกต่อวะเตรียมเตี๋ยวไว้มือกว่าเองกำจัดกับเรียมเก็บอะไรนะปรับเนี่ยก็เองจับแบบเพย์เนี่ยก็เองจับปีเนี่ยใบเนี่ยก็เองจับเอาแต่ไปไหนเยื่อเรื่องนะเรื่องกาเปียตะไบบินออกดอกกระเตกกาเปียตะไบเรื่องแต่ตรงอยู่ใบคือป่วยเองจับกี่ส่งไปแต่หนึ่งบันไดเฟซบุ๊กขวานักไปแชร์เรื่องวิดีโออยู่ใบก็ป่วยเองเอาเสียแต่รอเรื่องกี่กับเรียมกับเฮงกี่ตามดอกเตี๋ยอ่านนั่งไอ้ชาซอนแต่เพียบนั่งไอ้กี่เธอไอ้หมาบวชตายห้องบัดหมดป่วยเองจะเมียนาคือเชื่อแต่ปวดซอนแต่เพียบใจแต่ปีบวชไหนเนาะจังกระหายเต็มสองจนตาหนึ่งวิ่งก้นใหม่จังประดามพญาวิ่งปราบเวทแต่เตินของสันติเพียบสันติเพียบได้ปิดประกอบตราจันมาปีกนาคือจันมาปีสตัวปูรอดปีสตัวมหาชนมันเหม็นจันมาปีมอดปูชนเหม็นอับนาเจจังประดามพญาเตออาเลดักไม้สันติเพียบตราแต่เมียประพบจันมาปีชันแต่ปูรอดขมายจันมาปีสตัวมหาชนจันมาปีสตัวปูรอดขมายมันเหม็นจันมาปีกว่าตัวไหเนี่ยสร้างไปบ้านนะอาเลดักไม้สันติเพียบนะจันมาปีปูรอดสมัยจันปีแบดงนะได้กอดตัวละไว้ตัวนกาอายุทอกไรน้ำมวยเอากอดหนึ่งยี่เต๋อแต่สับไงเนี่ยปูรอดอายุแต่ทอต่างอ๋อคืออัดเอากอดอัดเอาหนึ่งยี่เต๋อคือบัมมันนี่ยีเลิกเจียงตรอปองปู่อาจอมสิอาชิมชัยชกุระไอเต้คือกุระไอกระโดดนึกสู้เต้นะแนะนำมวยมันจอกโจรปู่เองคือตามรองเรื่องเกย์สมรสกับเรียนกับไฮเกย์ต่อตะเกย์รถเจงมากลางเต้ไฮเย้กลัวไอ้เหม็นจากวิดโอนะนะเมียนปู่อาเรื่องกับบ้าได้เหมือนปลอมจอกโจรคือไงวิโยตะโกยแต่เต้วิ่งกับเรียนกับไฮเกย์สบายจังวะเอาเกย์นั่งความตรอวิเอาเกย์นั่งบัดมดเอาเกย์นั่งเลือกสัตว์ซาบุวิ่งอันนั่งบางรถนั่งบางไฮอันนั่งไอ้ซ้ำแต่เพียบนั่งไอคือถ้าอาตู้ตัวผมเปิดมากระดาษตัวเองเบาเกลียงบางให้จิบเสห์เองอังฟงชอนี่ยีปุ๊กเออเองก็ได้เองก็ได้ได้ชอนเลอเวติกานี่ยีไปบนมังไตมันไอ้เปียนาต่อมาคือสุดแต่จะการบอกประผู้เห็นนี่ยีปะได้เห็นเพย์ปะได้เห็นเพย์บอกผู้หนุ่มบอลเตะตามน้ำสักนักแต่เห็นอัดพอแต่บอลเตะต้องกระยาผู้เห็นยังนะสำคัญก็เห็นบอกโปรรักไหมนะดำไปอย่าความตรอกยืมผู้เห็นให้บอกโปรรักสักไหมถ้าเห็นจีเนตการเปลี่ยนสันติเพียบให้จีเนตรุมดอกจีดให้เนี่ยช่วยโปรรักไม้สบายอย่างก็เจ้าเห็นยอดชุบไม้ตะใจกลัวใจรอบเก่าเนาะให้มาชนะมาชนะกิจจมลอยลอยจันบ้าผิววัดสบายอย่างขบ้าเห็นยังไงนะแล้วมุกเห็นมุกคลายนั่งไงได้รับกลุ่มลอยจอสักไงนั่งไงยกเลยแต่อาผิววัดตั้งนั้นนั่งไงสักแต่ลอยจมลอยกิจตั้งนั้นนั่งไงสับใครนะสายสับชนะนะได้ทำไมรู้ได้สาแก่ช่วยนะแม่ได้สาปวดเท้าที่ไปได้อาปวดเท้าที่ไอ้มีตะการบังพลายปกหรือรวยแกช่วยแต่ไหนยกเลยช่วยมาร้อยเพียร้อยคือยอดตะปกหรือรวยนะเอาไปเก่งยัยจะจับเก่งดักกกเสตเก่งนะอะไรเจ้าคนใหม่ชนะกันคนใหม่สมกันคนใหม่รวยสมใบแต่กรมอยู่ปุจจุบันก็จะใส่เพียธาอาคนสันติเพียสมรู้พองก็จับเก่งดักกกนั้นอันนั้นไอ้สันติเพียอะไรดักไหมอันสวยอันตลอดเว้นนะอาเล่ดักไงอาคิดตะโกนเชียนตะเจ้ากรอนแต่ยุบจุนกว่าแต่จะใส่ท่าออกคุ้นสั้นติเพียบสมรูพองเชียนสมรูพองกรอนแต่คนนั่งหายจับดักกบมวยเดียร์ไปตอนหน้ามวยโจมาหลุมหลบจังตื้อใหญ่นะมวยนู้นเวทนั่งไงพวกขมายเนี่ยนึกคราวเตะได้เมียนมาเนี่ยสกาเจ็ดเมียนดอกดำกับเตะคือปู่ให้นั่งเจ้าเกศแต่ปู่อุเทียมให้โยนโดนได้ฮะท่าอุเทียมอันยังเชื่อท่าสายสับสนอันสามสายชนอันเจนกลายประเทศอันพลิกเอาไว้นะประเทศอันอาจเจืออ่อนึกเคืองคลาคลาอุเทียมนะ
เนี่ยอุตียมลูตรจะแอมปกลมเมียนกับเพลิงเมียนปะเมียนพวกเตอร์พลอนเตอร์เถื่อไว้ตุ๊กตุ่มอะไรเตอร์พลอนอยู่อ่อมนายป่วยด้วยการป่วยพลอนชาวพลอนเกมปะเปียมาป้อนบุตรการสมบัติอันนั้นมันแค่ตะกุอุตียมแต่พวกยืมนั่นกระเป๋าแต่บาสเซนยืมประกันอุตียมนี่แม่นะบอลเตะกิจจับยังยอดก็ให้คือไปเขาสั่งจับติดแต่งอันตรายจิตแกอัดอ่ะหนึ่งยัดอ้อยเนี่ยนามวยประกันกรมอาวาสัยเตอร์เถื่อมาหน้าเตอร์สมบัติคนไทยพวกนี้มันทำหนูต้องทำหนูเพียงอดตีมันอย่างไม่เดียวมันต้องสกอตทองนั่งไทยพวกไอ้นี่ฮะไอ้อัดยศอัดแต่ในปีพวกอดตีมเท่แต่ไอ้บอกบ้านแต่พวกอ่านละห้องคลายด้วยอาชีพแต่เจ๊นุ่งจังนะอดตีมนะพอแต่เมียนกับเพลิงเมียนไอ้สับไปยังออกแต่พรอนแต่ทัวไอ้นัดพวกพรอนแต่พวกอำนาจพวกไอ้นั่งแต่อดตีมไทยพวกไอ้จนเจ๊ปลาเวียนติ๊กเตอร์มาเป็นวงเต้คนใหม่บอกสายปลาเวียนติ๊กเตอร์ประเทศไหมอ่ะคือบอสนาวจะเริ่มเม็ดนักนอนตามสไลด์ดังจุดเตะทอนะจังไห้ผู้ใหญ่เธอแบบเพลย์กาปัดนะกลุ่มเล็กคณะป้าประชังโจดคณะป้าประชังไอ้สับแป๊บยังต่างอ้อนำใบแต่เรียบจังการบอสนาวคล้ายคล้ายเตะตีนตึกเยินโปรดเอาเก็บบอสนาวได้ส้มใบแต่โปรดมันบอสนาวเออกับผู้ใหญ่คล้ายจีนอยู่รอมไตรมาร้อยมาเพลย์ไอ้นักเตะฉบับตะครัวไหนไอ้ฉบับตะครัวไหนแต่ผู้ใหญ่มันเตะฉบับอันตรายจีนอ้อเท่านั้นพวกอูเตียมเจงแต่ปีมอดปะโบมอดป่วยเนี่ยโดยอันบานอย่าอ่ะซ่อนเต็มเพียงกระเจงปีมอดป่วยอ่ะพวกอูเตียมกระเจงปีมอดแดงอ่ะขมอดจิ้มกระเจงปีมอดแดงไต่แต่ไม่สนับเป็นอ่ะปัญญาอูเตียมกับป่วยอ่ะขมอดจิ้มกับป่วยอ่ะแบบพลานจิ้มกับป่วยอ่ะเจ้ากับป่วยอ่ะหน้าทับปะไตกับป่วยอ่ะแม่แม่จ้ากับป่วยคือป่วยนะให้หนึ่งกันจงก้าวอ่ะกร้อนกับป่วยหนึ่งอันไอ้จิ้มกันซ้ำคือทางรอบเปียบังการล้างโดยเจงปีมอดบ่คนสายหรือกับมอดบ่เล็ดนายนะคือสไตล์สกรรมมาเพียบปุ๋ยต่างอ่ะนะให้เวจองพักไม้กลายเป็นจิ้วเตี้ยมเขาสลายเปียบแล้วแต่เก็บปลาเปียบแล้วหลุดเตี้ยมลูกตาแต่กรมนกเวียนสับปีวุฒิให้เป็นเตี้ยมมวยมวยนะเกมมันเอากรมนามวยบังเกิลเตยจีกรมดำใบไว้ปะฮาเตยหรือเตยเจนนามวยดำเวียนสับปีวุฒิหนึ่งครัวเวียนนี่ประจังอ่ะอันนั้นคือจิ้วสกรรมมาเพียบหรือบอสอาเล่ดังไหมอะไรดังนั้นมันต้องตายจากกรมเตรียมเตวิวคือเจ้าอกกระตุ้นสำหรับจิตสักระวังนะคืออะไรดังนั้นนั่งให้รอดขนมรอดสัตว์ไงนี่เวียบังกรมพวกบังกัดอุตเตรียมรอดในขนมรอดสำหรับปัจจุบันนะบ้ามันตอนสกอตเปียตาอุตเตรียมสักกรรมมาเพียบอย่างไม่ได้แก้หายแต่เจ้าอุตเตรียมตอนตายหายเบาบางตายเนี่ยนายกอดเหมือนดังเอแต่ประเจี๊ยบโปรดขมายไปสับเพริ่ยกดดังจ้าโดยทราบประเจี๊ยบโปรดขมายโยจ้าหนังให้บานผู้ไอ้ปราณยุทธศาสตร์เราเท่าเทียบรวมลีสังครุจิตผู้สังครุจิตคือเจี๊ยบในสังคมจังไกรระบอบประเจี๊ยบโปรดขมายสังครุจิตคือเจี๊ยบกันหนักปะมวยดำนางไอ้ชั้นเตะโปรดขมายกาพลักโดนามวยบานตามระยะสังครุจิตคือเจี๊ยบกำลังโดยระงมประจังนำไปบำบัดในกาเตรียมเตี้ยกมเรียมกมไห้ไห้ตรายตายรุมเลี้ยสังครูจีดน้าปู่อาเดรชันยมสมบ้าคู่กบ้าลาเชียมตะเจี๊ยให้เย่จมเตี้ยดันห้องติดบ้านเวสตาบานอันก่อนประโยชน์ปราบไอ้งวยนะอาเชียมชกายสกูดอาฮุนไซนะนังปะปู่ระบวีวีเทอร์เดกาจับจิจราเนกราบเตะเอาบอร์เตะช่วยจับหลอกซันหลังซีจับหลอกซันซีเจี๊ยอู่เตรียมไอ้สบายยังก่อนอ่ะแล้วไห้เมื่อน่าอะไรเหมือนตากินมินจับออดตักมองกับบงลายก่อนบงลายจ้าจ้าไปนั่งไงก็ตาเห็นมันบาสันเจียนั่งไงบาสันเจียลูกซ้ำยังซีจิเมอเตียแม่นั่งอ่ะเด็กกาอ่านเนยดึงไงอ่านนะอ่านชิมสกายสกูดอ่านฮุนไซนั่งอ่ะได้เอากินในกลางประเทศเอาจับลูกซ้ำมาซีอ่ะเกมเมนแถมออดจำจับเฮ้ยนั่งอ่ะผู้ใหญ่เนี่ยจำนายยุยรบปอนเลียนเราเอาไทยนักบัดเจิมยนห้องนั่งอัดไอ้ลูกซามซีเต้แต่บาเซนจิกอดไอ้เตี้ยไม่กำมันจับใครไม่กำลังซามซีจ่อกระจับกิจโจคนไอ้ผู้ใหญ่จับไม่กำมันจับจำบัดโดนกระเด็นมาด่าทั่วไปก่อนไม้อ่ะก่อนไม้แบบยังมือคอมมันบ้าช่องไม้ส่งยีปราบดึงมวยว่ายังมือคอมมันบ้าเชียนแต่แจ๊ะเต้บานในเวียคือจีถ้ายูในทมทอดในสกมายไปจังชกชลายเท่ากันไอ้ตำไรวิจารณ์ไปใจอ่ะเนี่ยจะมาจังชลายบรรทายยังขวานท่าอาเพียซาแดกพวกอาชิมชแกงพูดนั่งลึกน้องอาพวกอ่านเปิดมากระร้านนั่งไงได้ไม่หนักบ้างมากระร้านอยู่เลยคือหรือกับเพียงเพลงกลับไปนั่ง
ยังเติบโตสบายดีนะคะแม่แม่เอาวีสนับไปอ้อยแม่ก้อนก้อนได้สับอันเปิลมากระนั้นสับได้วีจุ่มเตี้ยรอดไงสระไงเนาะวีจับไปสบายยังเนาะอันนั้นจังเตะนั่งไงเปิดเติมอาบวยนี่งัวไปมันเอาทำลายวีเตะจ้าโอเคอันเลสดับจุ่มเล่นอันเลสดับไงต่อตีบกเบิ้งเตรียมประโยชน์เตรียมดำใบโจรวงโครงการการปีบนหนักเกี่ยวกับในสับสนตึกตึกอันนั้นไงยัยตายที่ระเกิดกองตัวบกเบิ้งเตรียมโครงการประโยชน์การปีตึกในบนหนักเกี่ยวกับให้ไปไอ้ยัยไอ้ยัยนะข้างในข้างในไอ้ยัยตายข้างในไหลนั่งไอ้ไอ้ความตรอกเป็นตุ่มหงประโยชน์จะไม่ร้ายที่จะได้ยอดจังทำไมสู้ไปทำประโยชน์ชิมวยนักเก้บ่ประเทศไปอเมริกาสกรีมชิมเลยนักจัดคางของนั่งสู้เป็นเจ้แล้วก็สกรีมประโยชน์ชิมวยใจที่อาเปียเราเอายุนโจมาเชียนเปลี่ยนเต้คนไหมบ้านจะกะนั่งที่เตาประโยชน์แม่นักเรียนเหม็นประดาวยุนโจมาเชียนเปลี่ยนมาปอดตั้งที่มังพัดทำไมนักคางใครเด้อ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 ใครนั่งวิรัติไงนั่งเตรียมประโยชน์ชิมวยขมายขณีไอ้ก้นไม้เมพุ่มนะขัดตะไคร้เยอะทั้งเกจมาบ้าตองเมพุ่มนะขัดตะไคร้เกจมาบ้าปองในเลือดบ้าตองนั่นก็แล้วเกสังสังไปเจียบันเตียให้ดังเมพุ่มนก็ใช่มาเจ๊แล้วยังเอาเกดอกตัววิจัยพร้อมดอกเตยังมีแต่ตรอมยังอังวอเกให้เมนยังติดติงกินจังนะยังมันอังวอเกให้ยังมีแต่ตรอมนี่หรือสมกัดยังสมกัดติดจังนะดังเมพุ่มนะตั้งอ่านในดึงในตั้งอาอาชิมชไกสกูดอาฮอนไซน์จะได้ผู้อ่านนะไงวิออบมินสุดวิออบมินอัมนายออบมินอะไรต่างออดำใบกาปีบอร์นาพิบตึกได้ให้วิออบมินอัมนายครูนี่ให้วิออบมินเอาอัมนายพัดเอาอัมนายปูรสเชี่ยมจ้าปฏิกาปีบอร์นาพิบตึกได้ครูให้วิออบเอาสุดตะกี้ที่จังเตี้ยเนี่ยจีกมหอระบาดอะไรกันคือจีกมหอระบาดอาเมดึงน้องอาชิมชไกสกูดนั่งให้ยมได้วิทาจะอาชิมชไกสกูดคือวิออบเขาเต้ชไก่วิสิบายเตียนนะวิกาเปียเตียนนั่งชไก่ทอมาได้ชไก่สกูดโดยคณิจังวิสกอตตีหลุมเนื้อบ่วิปปะกัดวิช่วยกรมกุศลบ่วิแต่อันนี้วิจักเชียงไอชิมชไก่สกูดเตียนอันนี้เขยไงวิจักยังปปะกัดนะวิคลายติดชไก่ยุนวิคลายติดชิมชไก่สกูดเท่าเทียบแต่วิมินนะวิมินวิมินได้สักไม่วิบานบอนบานสักได้สักไม่วิมินบกหมดได้สักไม่ตรงนั้นสุดท้ายกระตับปะกัดวิมินจะช่วยขมายเอาปังนั่งเนี่ยก็ยังแต่ก็เลยบ้าสมชาติคุณไงสมชาติบอกอันนี้กับเจ้อันเจ้ตรายบอกอันเนี่ยเนี่ยอันยังมีบอลอมินสามีกายที่แต่อันเนี่ยเจ้มาจ้าประเทศอำนาจจะบอกอันอำนาจเปิดรั้วที่แต่พวกอันเก็บสังกัดเกอเอาเกี่ยวกันนักได้อำนาจบอกเกอกระตับประกันบางยุทธการปีตึกในบอกเกี่ยวมีหน้าโรเรื่องเกอสบายอย่างนั่งไงแล้วถ่ายยิ้มดังน้อมนะเราตรมเสือนั่งไงเนี่ยโอเคสนับต่อเตี้ยจังปีจีตุบไตเปียคาปีจีตุบไตมวยจะทงตะลึงตะลีนะปนไตจะโกนมวยกับประเทศกันอ๋อเปียจังไอจะลืมใช่ปะไอจะลืมนิดเดียวบ่ปีจีตุบไตขมิ้นสบักบันไดทาวีอาณาตุบไตปีอังเล่คงตามปีจำกัดติดจำกัดติดไว้หนึ่งตรมตรนะประชาธิปไตยบ้านในทักฉบับเกิดรูปฉบับไอ้สับใบเปลี่ยนตัวสกมายังรัฐที่ประชาธิปไตยยังบ้านเราตั้งปีมาภายในตุลาการเสริมมวยกึ่งมินฉบับกึ่งกึ่งมินฉบับกึ่งปูระบกมาขนมรถทอมนุ่นกึ่งกาปีบอร์นะเพียบตะไคร่ปูรถนะเอาปูรถบังเจงมาแต่ไอ้สับใบจากตัวให้มินย้อนนั่งยังมากระดให้บ้านแต่มอดให้บ้าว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 ้าในเลเวติกาให้ยังจะชมบอกให้ยังต่อยังต่อใครให้ยังย่อฉบับแบบพิมพ์ตุลาการมวยยังหยุดงานไงนี่ไงนี่ยัยแต่มอดถ้าสกไนมินฉบับนะประเทศสกไนมินสุดท้ายมินกรุบฉบับอ่ะผู้ไอ้อัดกรุบฉบับครูนายเพิ่มนึงอัดกรุบฉบับครูนายให้อัดเออปอร์อัดกรุบฉบับเตี้ยกรุบฉบับไอ้กินนกไม่ทันแต่บอกกรุบทำก่อนง่ายไม่ทันแต่กรุบอีกกรุบฉบับยุนจะมันท่านั่งนะพี่เมนไอ้โบรอดกรุบฉบับนะมาภัยใบตุลาการมวยสลับสลายสกไปเมนฉบับมาภัยใบตุลาการเสมอคือเมนฉบับคือเลติบเจ็บใต้คือกิ๊กสุรพลกิ๊กกรุบฉบับกิ๊กยกฉบับเจ็ดทอมกิ๊กยกมาเตะโบรอดเจ็ดทอมโบรอดนะจำนวนพิจารณ์คือจังปานอะไรคือตรายใต้กรุบตามกิ๊กจะหาไอ้บ้านป่วยเองมันนะเมนฉบับให้มันอาบมันให้กรุบฉบับโคลนไอ้
หงตะเก็บตะสังกัดพวกรถมุ้ยมุ้ยสนามเชฟบ้าหงไปหงตัวหงเถอะเก๋ดำไปนักดอกเสร็จเก๋ดอกเชฟบ้าเก๋มันเอาเก๋กรุบที่อาเท้าเตี้ยกมเท้าเตี้ยเป๊ะเนี่ยสกไม่เอาเงี้ยต้องเอ็งเจ๊บอกสายตัวเองแต่ตอนนั้นนะคนมันหายไปเยอะอันปีฉบับนี้ประเทศมือได้มีหนึ่งที่เจ้าทำไปก็จะประเทศมือได้มีฉบับนี้เตะรัวนะการกรุกรองมีรัชนาสมบัติตรมตรึงแต่สกมาสักไงนี่นะที่ประตูโคสลักจังมันท่าสมได้รัวคนมันไหนให้นั่งตัดตะเพียบเปิดเนื้อขนมสังกุมขมายคือวีมินกำลาเพียบข้อเนื้อสลักวิ่งโดยเนื้อมองคือใจบักมองการนี่เจอเราคนมันไหนมันชอบมันจังปีกับเปิดห้องสังคมขมายตีคือใจนี่สลายมองคือขันได้มองมวยหนึ่งทุ่งมวยหนึ่งไก่อัดมันชอบมันจังปีตัดตัดเพียบเปิดหนึ่งห้องสังคมขมายตีสังคมขมายสับไงนี่นะคือเจียสังคมอาณาทัพไตใบจันยูนิยงขมายอัดเนียนแต่เอาไว้ได้เจียระบอกลุ้นไอมันทาลทิพย์ประเทศไอกรีกเพียบจีดอาตาปไตเพียบจีดฉบับในกาดักนอนตุ๊กใบมีนใจน้องรับทอมนึงกระดาษปันตายกาอนุวัตจะใส่งานมีนแต่กระดองกาปุ่นในขนมสกุลขมายคืออัดมีนเตะบาสันจะเกะกรุบตามฉบับแม่นะแม่นแต่จับและซองดักกบกรอนไตยุบจุนมันใจมาเตะจะเซพละในเลือไอดักกรอธาขยมส้มรัวพองอักุนสั้นหรือเพียบขยมส้มรัวพองอันเมียนสจับปุกวาดีรูปอันใจเนื้อขนมรถทองมนุษย์ถ้าสุดในปวรวัดเมียนสุดของการไปใจมาเตะให้กายโจร่วมไปใจมาเตะระหว่างปวรวัดทำไมมันใบส้มจะมาเป้ก้อนแต่จูนดำนังเจียวปอดเมียนกระดอลนะรถท่าไปบ้าหรือก็ประกระซ่วมหาเตะกายจูนดำนังนู่นนะดำไปอ้อยมากาเปียและซาสันสำนักทนอบสันสกจุนปุกวันเหม็นอ้อยมาไปทุบบาปกวาดจังเทตายรอกาจุนหนุ่มนางเต๋อและแต่พ่อและปูรถบ้านตลับมาวิ่งมันเหม็นจิกามันมาช่วยกาเปียและซาสันสกไอ้กวาดเรียกจำสำนักทนอบกวาดได้กูกาเถื่อตกบกเหม็นหนึ่งไว้เถื่อบาปจับดักกุกดักขนองดักจับเจี๊ยบมันโตมันโตไปยังสำอางคำมันบอกก่อนนะเจ้าพรโคซ้อนพรกงขมายกระทาตัวเนตีแต่เฮียนนั่งกระทรวงมหาดไทยกาปีเจียประเทศกัมพูชีปรุงได้เหมือนแมนช่วยสูงเจียกประเจียกสิกอเตสมัยนี้กินแรงสูงให้ประสบเต็งเว้งชกเบากสิกอติดเตอร์คนมาไหนนั่นไงเกลแรงสูงให้ประสบเว้งชกเบาเกลแรงสูงให้ประสบเว้งชกเบานั่นไงนั่นไงอะไรสมัยนี้มันไปจำเบาโครอดกี่เต้นั่นกิเลนสูงกิเลนดอกไอ้ส่งไปจากกอดคำปรังเราจะสูงเธอคำช่วยปวดรถทำไมวะดับบานปลาตะพอนลุ่มลุ่มลุ่มเป็นมาเจงนะลาตะสมัตตะพอนจ้ะไปไหนต่อจำไหนนายก็เราก่อนอ่านอัพเสียไปจับไปแล้วสาวเบี้ยต่อติดอะไรต่อเบี้ยจังเต็มไหมนาตอติดได้ไงเนี่ยมีโจลอาณาคปไตยหายอาณาคปไตยบันในขากเมียนเป็นนายกรบสุดเนี่ยนาที่กรมดีนี้อ้าวหลายนี่ไงยิ่งเตาหน้าครับครับอาณาตะพุ่งก็ไม่เป็นนายกรบนาเตสักไงนี่กระดิ่งไซน์ไม่ได้ไม่ได้ทำอะไรแล้วเรื่องอาณาคปไตยต่อเตาตัดแมนเตนโปรรอดไปเนี่ยวิบังเรียบวิบังครับโปรรอดเอาเธอไว้ตั้งอ่ะเป็นไตปุ่วีนั่งคืออาณาคปไตยคือวิบวนยกสักอำนาจมาวิตาลุกเครื่องเงียนวิตาจับรมลบได้เกะนะวิตาจับใส่รมลบไอเจดามนะหรือก็มีกระพู้มีกระพู้สองสามยี่พู้ยี่พู้ได้ยี่พู้ยี่พู้เนี่ยน่าจะพู้สิได้ผมตัวไม่เหม็นไม่ทำไมเหม็นไม่ทำไมเหม็นที่มาพู้ไม่ทำไมชั่วทิดานั่นไงคือปู่เวียนคือตาอาณาตะปไตยนะในอาตานเสียหมดสมบทกินว่าในหมดสมบทนั่งคืออาปู่อาเมียนออกยาออกยาไอ้นั่งเวียเตอร์จับได้หมดสมบทนั่งจะเธอเธอเนี่ยเธอมากอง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 มันจะติดใจได้แค่ไหนคืออาณาตะปไตยเอาจากได้ไกลนาตะกับปั้นคือป่วยใจแค่ไหนคือสุดแต่เมียนชั่วออกยาในลูกทองในลูกทองนู้นนะเต็งตกเก็บสังกัดเก็บตกย่อตกดับใบตกตะปั้น
ือพวกไอ้อาณาธิปไตยชราแต่ใดเรียพวกไอ้สตาพวกอาจันเล่นนะยกอำนาจมาทั่วบาปเกศีใดเกพวกอาศีใดจ้าก็แบบพวกไอ้เนาะก็เมียนไตมันจะติดไกลในปันไตอับเรียนดัชนีเมียนบ่เมียนดัชนีคนจังเมียนต้องจำจำคนไอ้คนไอ้เนี่ยอาณาธิปไตยส่งไปไหนเนาะสลังเลี้ยงไอ้มวยนาบูไอ้ไอ้ราชนาไอ้ไอ้จิววัฒนาไอ้ไอ้ราชนานกเลยสลังเกี่ยงเจ้าสุวัฒนาเจ้าสุวัฒนาเจ้าจงเก่งท่าสลังเกี่ยงจับน้องนี่จับจับให้ยกอำนาจสำลักสลังเกี่ยงให้ตัวสำลักเกี่ยงให้ตัวยกโอเดน่าบุยมาเอาตัวตัวคอตัวตัวคอตัวตัวตัวตกจมลูกเกี่ยงอัตไตห้องก็ป่วยยังจังอาณาธิปไตยยังยกอำนาจได้นั่นเอาในเท่าเทียบป่วยนั่นได้บ้านอยู่เลือกบนตบมออาชีมชกไก่ชกป่วยนั่นอ่ะจะได้เธอบาปเกออามันเตรียมกรามกรามในจังรู้ใจจากนั้นเสียมเต้เนี่ยแต่ป่วยจะได้ชกจะชกนั่นไงนำไปบล็อกเกอเนาะเนี่ยว่าเท่าเทียบป่วยนั่นก็ยังจะป่วยนั่นให้ใบยังเตรียมเบาปลาเกอที่โอเคแล้วทราบถึงเลยเวตาเทียบชายยืนชายจังอัมพีปเชียร์ธรรมดาបាជាតែផ្ទៃផ្អែកលើនីតិរដ្ឋសិទ្ធិនៅក្នុងការធ្វើសកម្មភាពបាជាពលរដ្ឋមានសិទ្ធិនៅក្នុងការធ្វើសកម្មភាពមិនជំនាន់នេះបើអូទន្ទះបាញ់អាខ្នែតអាខ្នែតទន្ទះបាញ់ងាប់ហ៎ហើយនិយាយពីមិនទះបាញ់អាខ្នែតហើយណាប្រហែលណាក្នុងប្រហែលខែហ្នឹងណាហើយកុំដើរចេញទៅក្រៅព្រះប្រាសណាខ្នែតអញប្រាប់យកបងអាខ្នែតគុំដាច់ក្រាន់ទៀះបាញ់ងាប់ពូពីឯងនិយាយមិញអត់ការពិតសប្តាហ៍ថ្ងៃនេះណាសិទ្ធិនៃពលរដ្ឋត្រូវពួកឯងខ្លំយកអស់ហើយណាទៀះបាញ់ងាប់អញប្រាប់ឲ្យតាមទៀះបាញ់ងាប់ចៃម្ដាយអាចៃម្ដាយគុំភ្លើណាអានេះវាសូត្រធွာជួនច្រើនពេកទៅមានឡប់វាបោះទាំងឈាមតិចណាអាគិតកោឈាមតិចអានេះអត់ខាន់ទៀះបាញ់ទេឯណាទៅសិទ្ធិពលរដ្ឋក្រន់តែយុវជនចេញមកបិចេញមតិទៀនទាសុំឲ្យដោះលែងលោកគ្រូរងឈុនលោកគ្រូរងឈុនគាត់បិចេញមតិក្នុងនាមគាត់ជាពលរដ្ឋនិយាយរឿងទឹកដីរឿងប្រទេសជាតិតែគាត់ខុសដែរច្បាប់មានចែងតែសិទ្ធិនៃពលរដ្ឋហើយមានយកមកអនុវត្តទេសកម្មភាពឯងកំពុងធ្វើសពថ្ងៃហើយមិនគួរជាប់គុកភ្លឺឯងត្រូវជាប់គុកងឹតតែសាក់ឲ្យឯងរំលោភហើយរំលោភច្បាប់ព្រោះឯងចាប់ពលរដ្ឋដាក់គុកមកអាខ្លាចអ្នកអគិតកោឈិនបច្ចៈនេះអញសង្ស័យតែបាញ់លើវេទកានឹងទៀតដឹងវានិយាយហ្នឹងយីអាចៃម្រៃនេះតោះវាបន្តិចហ៎ដែលវានិយាយថាប្រជាជនមានសិទ្ធិណោះវាអត់មានសិទ្ធិថ្ងៃអត់មានខ្ញុំថាឲ្យសិទ្ធិជនមានសិទ្ធិធ្វើសកម្មភាពព្រះក៏បានផងវាថាប្រជាជនមានសិទ្ធិធ្វើសកម្មភាពត្រឹមត្រូវបាទក្រុមអាសេណានេះក្រុមអាពួកសេប៉ែប៉ែក្រុមអាពួកឈីមឆ្កែឆ្កួតនោះអានោះមានសិទ្ធិហើយតែចំពោះពលរដ្ឋធម្មតាបញ្ចេញមតិណានិយាយពីការប៉ັດការរស់នៅរបស់គាត់ការទាមទារសិទ្ធិសេរីភាពរបស់បែបយ៉ាងពលរដ្ឋពលយុវជនចេញមកទាមទាររឿងអីអាកោះកងក្រៅក្បួនក៏ចាប់ក៏រងរឿងគ្នាអីសោះបែបយ៉ាងក៏អានោះគឺហែងបែងចែកជាពីរដាច់ឆ្ងាយពីគ្នាបើថាយុវជនធ្វើសកម្មភាពគ្រប់ត្រក្តិតម៉ែឯងតិចយួនហ្នឹងពួកឯងឲ្យធ្វើតែយុវជនដែលចេញមកទាមទាររសិទ្ធិសេរីភាពនិយាយការពិតគឺពួកឯងរំលាយគេរករឿងគេចោលគេសិទ្ធិគេអាណាតបតៃឲ្យគេសុំច្បាប់សុំត្រឡប់អីអាណាញញ័យច្រើនណាគឺហែងគឺថាអញនឹងចាំនិយាយថាមិនទេអញបើសិនមានអាបេដាក់មកក្របចំកណ្ដាលក្បាលហែងដាក់អញនិយាយតាមត្រង់អាអញដាក់កំតិចពូយហែងហ្នឹងហ្មងអាអញចូលស្ដាប់អាកម្លៃថោកទៀតបោកប្រាស់ឆ្នាំពេកធុញផងស្ដាប់នេះតែអានេះហែងយកពងឲ្យចំហែងទៅធ្លាក់ស្តាហ្នឹងយកបង្ហាញទៅកណ្ដាលវាមកផ្នែកអាផ្នែកស្រាប់ឥឡូវស្រាប់អាខ្នែតនិយាយតទៀតបើពើមិនឲ្យឆ្លងភូមិទេនៅប្រទេសខ្លះតំបន់ខ្លះវាយគ្នាឆ្លងពី1ទៅ1ឥឡូវនេះហើយដែលកំពុងកើតមាននៅស្រុកខ្មែរឥឡូវនេះដែលកំពុងកើតមាននៅស្រុកខ្មែរសួរវាថាអញ្ចេះសួរថាចំនួនពលពតនេះវាកើតតអត់ឬឡាតគេធឺឬតគេថាតៃហងឥឡូវវាកំពុងអនុវត្តជាក់ស្ដែងនេះសម័យបច្ចុប្បន្នហើយតើកូនម៉េចចាំតែមើលណាពតណាចាំថ្ងៃនេះប្រជាពលរដ្ឋខ្មែរធ្វើដំណើរពីកន្លែងមួយទៅកន្លែងមួយតាមដានស៊ើបអង្កេតញ៉ាហើយតាំងពីឲ្យហៅថាប្រជាការពីនោះដើរស៊ើបជិះម៉ូតូតាមស៊ើបការចាំមកខ្ញុំចង់និយាយថាចេះ
กาปีจันนปอลปอดนะเวียตอนช่องกาเต้ปันแตกะในวัดเวียอะไรนั่งคือยกจันนปอลปอดคือเวียตอนเช้าเต้อาชิมยวนอาชิมเชื่องอาชิมชายชูดังนะได้บันซอสำนักไงมันตอนอ้ออะไรยมอ่านในวัดมันต่อเต้เตี้ยคือป่วยนั่งเองนะพอรถจักรยานมาเพื่อปฏิกรรมบัดเอาจริงเอาโจก็รบกันได้ก็เอาแต่เม็ดดังละเอาแต่ลือถ้าเขาพวกรถจังเพื่อดำน้ำมาเป็นเป็นมาที่จังเพื่อปฏิกรรมมาโจลปฏิกรรมก็บัดเกียร์เอาได้มองรักเราสมได้นะสอบจะได้มาสมได้แต่คนมานั่งเย่ตั้งประมาณนี้นะวิ่งเย่รู้ปีหมดแต่เมียนช่องกาเป็นนักสังคมมาคือตัวสลักเพื่อท่าเส้นหรือพวกรถคือวิ่งอัดเมียนมองสำหรับพวกรถมาอัดเมียนเต้กงท่าเส้นของกาไปใจมันเต้สนองการแก้รุนแรงปรมีนคืออัดมีนได้สับขมายขมายขมีนเตะรวนเนื้อมีนประกาศภัยคลายเนี่ยคลาสนะได้เตะสมัยมอเตอร์กับไลน์เตาปั้นนับภัยคลายเก็บพลังเยอะคือย่ออำนาจเกมมาเปล่าสำหรับปรมีนรวนเนื้อมีนประกาศภัยคลายเตะสับไงเนี่ยตอบตัวเองนะอัดนายสมัยใหญ่ใหญ่จังประมาณนี้นะอัดมีนโชว์ปีกาเป็นนักสุกุมขมายเตะชอบเบาตั้งเบาเลยมาไงบ้าหายจัดเสื่องอ่ะเมื่อแต่สายก็เรียงกรอนบาได้นะกายใบอัดกายบุญแต่เอากรุ๊ปอ่ะเอาสังกูจีโจตลับตัวเองเพื่อการบอชนาวบ้าโลกประเทศสไลตีซ้ำรังซีหนึ่งโลกประเทศกัมพูชาอ๋อการความตรอปิปูรัดขมายเป็นหัวหยงยกสึกปูรัดขมายหยงยกเนื้อการบอชนาวปูรัดขมายมาตุ่มเลี้ยงก้อนเหม็นปูหายเต้นปูหายขมันไม่ขมันสเต้ผู้อ้ายคือจิตจุนประกายของปุ่งเธอสักหายเกี่ยวสังกัดผู้รักไม่ก้มย่อละที่บิดเชี่ยทับตายมาเย่ผู้อ้ายเนี่ยเข้าไม่ผู้อ้ายเนี่ยมันซ้ำปราบเกี่ยวละที่บิดเชี่ยทับตายเด้ผู้อ้ายจุนประกายไม่ทำไมให้ผู้อ้ายเนี่ยผู้อ้ายเนี่ยวิจกวิรมีนบ้านดาวซาละที่บิดเชี่ยตายให้วิ่งกับติดละที่บิดเชี่ยตายคนไหนสักไงว่าจอมไรนะหาชิมชัยสกุลอันนั้นวิ่งคลายตะเจี๊ยคิดตะกอซ้ำลับละที่บิดเชี่ยตายจะไงบ้านวิจกชมุลที่ปิดใจมองยัยดำใบใจนะบับพรกาปัดปันยังไงผู้ไอ้เมียตะที่ปิดใจนายผู้ไอ้ยัยก็ตามยัยตามจวนอะไรจวนอ่อนยัยเธอไม่จะเอากราบไงตรงนั้นสำรับกับเรียมกับให้จับไงดักกนะบับบัดปอดเบียนกราบประเทศไอ้สบายจังเนาะตามไปบับเพลย์กาปัดไอ้หน้าได้แท้เลยที่ปิดใจได้ไอ้ยัยใจมองตะที่ไงก็วิเคราะห์สาระมองอ่ะไอ้ใบจำท้าปูอันจะกราบเตะอันกราบเตะอันเอาตัวบ้านกาชื่อจับตัวอ่ะไอ้บอมปนครองสก๊อตไม้เพชรชันคือกดตัวกดโจดังตัวอ่ะนะให้แต่ไว้บ้านปูแหงนะกลุ่มเรียกบ้านเซนเจียนแต่อันนี้มันกราบเตะให้แทบไม่รู้มันไม่หัวไอ้จับมันกาปัดนี่ยี่จีนกาปัดกับปูแหงจับยกเกดจับเกดกกได้คือไงปูแหงตุ๊กตาจุ่มเรียงมาได้หนึ่งยี่เลือกเชื่องไอ้บอกพระไอ้สับไปแบบคือไอ้ตุ๊กเฮ้ยว่าตายห้องนะจุ่มเรียงไอ้จุ่มเอ้ไอ้จุ่มอ้านะเจ๊เจ๊มาแต่ไอ้จุ่มเรียงไอ้เงิมดังจังเกียร์เท่าเทียบไอ้ไหมอ่ะเนี่ยมันใครมันได้เจ๊บัดเมาบัดบัดสะมองบัดบัดไอ้บัดบัดจุ่มเรียงเกสไอ้เกย์ไอ้เกย์แล้วพลิกอะไรเอ๊ะกระดิวกระดิวสุยเซ่เซ่ตามตะเวียนนักเคยตัวจับจับไปก่อนแล้วนะคุณท่านได้กรอนตะกาไปเจนมาเตะนะหรือว่าประชิดปลอดมาหรือใจซาปอร์มีนดูเซียวิดีโอในขนมดานเฟซบุ๊กสมบัยตาจีเรียงอ่ะดาราจำเรียงก้อนก้อนจีเรียงบางฮานเปียร์ร้องก้อนจีก้อนขมายปอดบานได้กินสกุลจับก้อนดักกุ้งเลยทักทีนะมันตุ้มเลยยังช้อนใช่จับมาลูกดักกุ้งบางไปยาวไอ้บ้าจำเรียงนั่นเกี่ยวพ่อคอยกี่กุ้งปีให้กี่เซียให้กี่ทอดกี่ตอนที่จับกันมาลูกดักกุ้งบางไกลบ้าอันอันตัวนี้นี่เป็นใบทรายอะไรนั่นนะไอ้จิมเรียงนั่นแต่จิมเรียงเราได้เนื่องแต่กิจจับพ่อจับสายจับมาเรื่องดักกุ๊กไปเอาไปเจ้าไปพูดกับบ้านตะไต่กิจเรียงมาแต่ให้ได้มาทำเรื่องเหมือนตอนเจงจิตสายจิมเรียงมาเหมือนตอนจับสายที่จับดักกุ๊กเต้นดำไปกับอะไรจิมเรียงไปเจงมาไอ้จิมเรียงกิจเจงมาบ้านให้นึงให้จับมาเรื่องดักกุ๊กดำไปไหมให้ละงงไหมล่ะเมื่อจับกี้ก็จะจิมเรียงมันต้องไอ้จับเมตต์คนไอ้สู้เมตายละงงแม่ปวีมันนี่ละงงเรียนมาตักตีปรามไปละงงไอ้อันนี้ไปละงงมันสู้ไม่งงมีเพลอตัวที่เนี่ยไอ้บอกเพลินเดี๋ยวเพลินใจยากเดินได้วิ่งตายกันแจ๊กเกตี้ทำไงเนี่ยวิ่งเท่ารู้เท่ากำรัดวิ่งกำรัดกับลูมังบางรัตนากรเซ่เจ้อตะโกนฮ้นเจี๊ยตะโกนเมรุกหนึ่งขีดก็ตั้งแต่อ่านนี่เหม็นจีเมรุกทอมนะอ่านนี่เมรุกมหาริกเมรุกขบเจี๊ยเมรุกซีรุ่งเตยขนม
ซีแบดองนะซีดองแบดองคลายรอไงหน่อยซีดองตึกในคลายแต่เลือดเท่าทำงานเต็มอันนี้ประชานี่หน่อยแล้ววิคำซับไซน์เนื้อเพียบสหกูเกิลยงขนมบอกวิ่งน้องไอโกนคลายตัวเกรงจุ่ยเยอะซับไซน์นี่นะคนแซงปลากรุบวิธีบำพลานอย่างนากดโกนขมายมันท่าตามระยะรูปเพียบเพียบอันนาทับไตรูปเพียบระยะกาปลาเกลืองเงียนรูปเพียบกาปลาเกลืองสว่างกูคนแซนซับไซน์ตุลุ่มตุเลียอำเภอหงษาในขนมสังกุมในขนมครัวซาสแต็กกับเจนปีกาซับไซน์ปีบุกโกลปีคนแซนอ่ะแต่ซานยังมีเม็ดดักนอนหนึ่งงงคล้ายอันมีจำแนกดังจีวัตจีวัตทว่าสังคมตรึกแทะโจดอกกำลังโซนสับไงเนี่ยดำไล่เจ็ดขมายะตรวจบานจวนชื้อโดยสามเม็ดนอนหนุ่งงงคลายเนื้อสนาสนาปะขมายต่อตัดติดตาบ้านนั่งใบอัดโจมั้งไม่ไปยังยึดสวกกะโลมั้งอ่ะขับมีขับมีกระดาษเทียบยกเฉยเอาแต่บางสวรรค์เทียบกับไอ้พวกนี้กูชนะจะได้อันนี้กว่าอะไรนะแต่ก้มมัดเบี้ยก็ห้องอ่ะเตือนนากบาลได้สวัสดิ์เพียบเจ้าพลันกระดากรงให้หนี้เจ้าเนียนการปฏิอาคไนที่อาโจยมไรเนี่ยให้ยึดกว่าห้องบอกละเจ้าพลันกระดาตีกรงครูชนะสระเจ้าเพียบอันนาทับไตปิงเตสสักไงนะตาครงเป็นไงเป็นไงไม่สลับประมาณเนี่ยแต่ต้นครูชนะสระเจ้าควันแต่ฉบับจราจรทำไมยังสลับอันจะเห็นมาได้นะเรื่องกรุณาจราจรเรื่องฉบับบางลานบางบ่อทอมทอมนั่งอัพมินคอนโทรลลานตาลานติงโจเถอะอัพเน็ตมาชนะมาชนะปีชนะมาดองคอนโทรลลานนักเรียนโลวิสักปรังเรียนโลวิสักตรงนี้นุบบางตึกรุณาเรื่องนี่ลานนักเตสจรนั่งนะเธอตรวจผลนัดตรมตรดับใบอกรุณาดอจิวัตกาปีจิวัตว่าแค่อัพเมียนพังนั่งบังการอำเภอปกกระลุยนะบันเลงเอาบ้าตามเจ็ดอ่านนึกเหมือนตอนครบอายุเอาบ้ากลานทอมไปสับไปยันเถอะนะกรานลานกรานเจ๊กันจิโก้ก็เอาบ้ากลานดับใบนะเติมสำรับเกี่ยสับไปยันเถอะนะก็วิบเวทครบกันในเถอะได้สำรับตัวรถไฟยังไงนะอาจจะดับไปเคยอะไรดังนั้นวิจัยมันใหญ่เพลย์จังก็ส่งไว้จังเลยตารอดสำหรับวิ่งคืออัดคือทักตุ้ยสลักมองวิ่งใหญ่ตุ้ยมองไปทักสกมายมีไหนสวัสดิ์เพียบสุขสันต์เพียบเอาตะบ่าวสายจ่อไปนะจันดาบานไปนึงไม่ท่าตัวแต่ใบไหนมันแต่เป็นตาบจวนใบตัวเล็กตัวไม่ช่องจะทักวิ่งใหญ่เต๋อพูดไทยได้ว่าจอมอะไรนะมินสมัติเพียบมินอังกระแรมินมาโตเตอมเจริญเบียซองคางเตอร์ไกลน้ำตาเกลไกลมินยัยปรัดวิมินยัยวิมทับปรัดไงปุ่นจุ๊บมันหานะไงวิมยัยตัววิมกระตะครุนวิมเตอร์ไกลน้ำมินสมัติเพียบวิมกระตะปรัดมินสมัติเพียบน้าอังนั่งทุกว่าจอมอะไรนี่เตอร์ประจมไกลน้ำกระเอาเกลียบกิจจอมกิจทรุปเป็นนัดไกลสับไปจังก็ให้บันเอากระบาลีเจมาเตอร์ประจมปีบันใส่ใจกิตลับมาวิ่งให้สุดแต่ตะเฮียนอาลานไอเตอร์ไฮฮอมยังเตอร์โอ้ยมีสวัสดิภาพแต่ปวดรถธรรมดามีสวัสดิภาพตายห้องเอ้คนมาทำพี่มีสวัสดิภาพเมาพี่นะเมาเบอร์เธอตำนานมาดองนะเคยเวียดดังกระแรเฮียนไอ้นะเวียดมีสวัสดิภาพส่งไปกับครูเวียดจังไงส่งตอบตัวไปแต่คนไอ้ท่าวิญญาณเติมไม่ท่าอัพเติมแต่ไม่มีไฮพอลไฮพอลยังไม่รอการเธอตำนานบอกเวียดคนไอ้เคยมาแจ้งกระแรช่วยสนามปีมุกปีเก่าในซาวีอันเนียงกาน่าอันเนียงกาจื้อแจ๊กนงครูนไอ้ท่าตาประเจียวโพรสลายความโจรเวียปนาเยี่ยมเนียงกาจื้อแจ๊กเต้จะให้รอดการทั่วถึงหน้าระบอบเวียคือวิเนียงกาปรองประหยัดมันดังท่าเราดมทมอหรือดมบองหรือก็ดมไอ้หรือก็ทองตะโดงกุบตะเลือกบาเวียไปช่างเวียแตงแต่ตัวบนนติตังลงมุนหายหรือก็เป็ดดาวน้องเมียนอังกระแอบปลอดจมวิ่งเมื่อเมย์ดังนอนประเทศอัตเตติดไงมุ่งจูบแม็กเคิลในเบอร์ลินนักจูบๆในไกลเนี่ยบ้านเฮาเฮาบ้านเฮาในเบอร์ลินพี่น้าช่วยพี่เนี่ยพี่เนี่ยเลยค่ะดาวร้อยก็เลยจะจุ่มนักเมคเคิลฮัลโหลเมคเคิลฟรอมเมคเคิลฮัลโหลจับอันนี้อังกฤษมาเลยดาวในเฮาบ้านเฮาทอมนะดาวช่วยถึงดังอันนั้นเป็นเรื่องของก็เตอร์ไกลนะพรีวัตเออจะเอาไปทำอะไรถ้าคนไซน์หรือปะพวกกรมหุ่นแซนเห็นได้จังไงอันที่นี่เพราะอันมีการ
ชื่อจะเลือกครูไหนอดมีสวัสดิ์เพียบครูไหนถ้านาเตอร์อายังเราไปเจียจนสมปองกบาร์ตีคนใส่เห็นได้จังสกัดสกัดมันไอ้เนี่ยกวนแต่ต้องต้องกุยซีนุ่มจับกันยี่ปีโตตรุษปนัดนมดอมนังอังกระแกระเรียบจำเคลียร์เกนุ่มจับเมนเพียมเพียมกระดองกุยซีเพียมอดตีบัจจังก็ชอบเบาเตอร์นะอักไนให้เบากันนะคลั่งให้เงี้ยกันนะคลั่งบางฮันสันดานเท่ากับว่าให้กันนะคลั่งให้น่าคลายสนามบ้านเนี่ยอันรู้จักจีบอาเชียมเดรชานทมชันเลยตั้งในคลายรอดสมได้ใหญ่บ้านโซบันจังพิศกุลคลายเต้สมได้ใหญ่กลมปุ้งเบาคลายหนีเจ็บตุ้ยตรงอ่ะไอ้ท่าคลายเงินซอกสันแบบเพียบคลายกลมปุ้งแต่รองครูทวนให้จังไห้บ้านเกียรติจันไปด่าช่วยเอิญจังไหมท่าอันอาบรอสังหาดาวเป็นจระตื้ออดเข้าเต้รอสักการมาเพียบดาวตุ้ยหนึ่งการปัดอย่างอ่ะบ่าไอ้หนี้เย่ท่าสกขมายกุมปงแต่เมียนสกสันเพียบครั้งนะประเชือบรอดขมายเมียนมีนสุดเป็นเล่นบันในท่าประเชือบรอดขมายกุมปงรองการเกิดสกัดครั้งนะปีปะปุกรมครัวสายหนึ่งปีขณีไอ้ขมายรู้นะเราใส่เพียบบันในท่าประเชือบรอดขมายกุมปงจูบเนื้อมาหันตรายจมพัวมุกตุ้ยเจนเล็กตัวจันวินิตัวเมื่อดังเวทาผู้อายก็จะจุนงวงคลั่งการดักนอนประเทศตุ้ยตุ้ยมองตุ้ยคบเปลี่ยนระบบในประเทศปิจิตรทับไตอัพมินสลาตันประเทศปิจิตรทับไตเด้นาประจราประเทศปิจิตรทับไตจับผูดเก็บอันชกตานะอาคลายต่อเตี๋ยเปย์บอลเปย์เตียนตะวันเติบแต่ชอบโจชนะแม่โจชนะซองโจไอ้ยี่เรื่องบอลนะไอ้ยี่โจเราถนนจอดไอ้ยี่เวียขนาดไหนขนาดหรือมาจำจักตุ้งไปไต่ห้องนั่งไหลกันบอลนะเราเชื่อพวกเราทำไมตะกันบอลดักเฮียนดักนกบ้าดักไปเชื่อคาเปียเติบปิงหนึ่งส่งไปแต่ง่ายกันบอลก็ดักเฮียนได้เท้าเตี้ยบอลนะหรือมาจำแตกตุ๊กไอ้เยี่ยมการปนติดซอจังไอ้ขนันใจมายอ่ะใครอ่อนเมียนการปนติดซอไอ้รับไปเชื่อพวกเราใครกับพงการบ้านในวัดมวยนะใครตะแกวดักเฮียนเตาติดนั่งไอ้ซันตะเพียบนั่งไอ้สันในปอร์วัดสมัยจะขายบอลขายเตียงไก่กุมเรียมกุมไฮกุมเพชรกุมเพชรสมาร์ทไรปุกวัดได้น่าอาตายห้องมาตอบินเตจข้างนอกมันโซ่สุดเลยเนี่ยยังมาบางเคยไอ้กระซานังพองจะดัดตะมกเตียดได้สุดเลยเรื่องใหญ่ที่มีทำไมแค่ดอกบานเลยดัดบานปีใหม่มาจำสระบันจูนดอกจะไอ้เวงเตจชอบชอบชอบเธอการดำใบบอมพลายไปเชียร์เจ้าปัตตานีเปียแฟไปเชียร์เจ้าปัตตานีเป็นทงตะลึงตะลีนะคนการฟื้นสังคมเพียบไปเชียร์ปรวัติมีนสึกในโครงการฟื้นสังคมเพียบแม้จะนอนอ่ะเปิดมันเอาฉลองทุ่มสิในประเทศคลาดบอลคลาไว้ที่นี่ฉลองไปมวยตะมวยหาหนีไปอะไรยันตนาเขาบังกระดาษเทียบยกเฉลียวเอาแต่บางสวรรค์เพียบผมเอาพวกเทียบกุศลกิราชกเปย์บอลเปย์เตียนตะวันเติบแต่ชอบโจชแม่โจชนะซองโจชนะผมบ่นไงแล้วดอกจุ่มปั้นหายเวียนปีนางหามสึกไรเพียบความปิจิจนมันเอาตัววัดหามสึกไรเพียบระบอบปิจิปรวนหามสึกไรเพียบความกระซับไม่ไปส้มสต็อปติดส้มสต็อปติดจังเวทาอ่านในเวลาเหมือนยัยมาโดยจิตเตกไม้นั่งมีนสองเกลียมกับจักเนี่ยพรอนกับจักเนี่ยนะเป็นมนเป็นมนเมาด้วยท่าสหายจิตติมพอดนะให้วิมันยีวิจังดิวิจังดิท่าคือสกนายเป็นสันติพิปโปรถอัดเพื่อตำหน่าเตือนในเตือนโนบานไอสับไปยังคืออดเหม็นนะห้ามพอดจำเตยปีปูปเตยเยอะนะบ้านเจ้าฮัตแต่ละใครจมูกกินแบบให้ใบตัวละกายสมุยเอกนายเป็นสกสันติพิปมันเล็ดที่จิตตะไบกัดคือทมตะลุ่มตะลีแห่งยีเตยเล็ดที่จิตตะไบคือทมตะลุ่มตะลีนะปนไตเห็นเต้ได้เพื่อเอาเล็ดที่ไปเชี่ยทับไตเมียนกายจังเอียดจังอ๋อเก็บสังกัดเก็บกรุบกะอะไรต่างอ๋ออั
อาเรื่องโป้รถตัวทัวร์บนตัวทัวร์ตีนสบายสบายเพียงเขาเกื้อวิตรแต่เมียนวิตรแต่เมียนให้แม่แม่เราสนาได้ปวดจอมรายไอ้ทีเราสตาร์ทแต่มาเพย์ใบตอลาเกิลสมุยได้ทำไมจะหัดตะเล็กให้สมุยเก๋เอาโป้รถทำไมเมียนสับเป็นเจงแบบเตะเมียนสบายเพียงต่างอ้อต่างวินยงต้นสบายเพียงต่างอ้อแม่แม่สนาได้ปวดจอมรายกบเทียนเดาบันตรกรอบเท้าไอ้ทีจังเตะสับไงอ่ะบัดเส้นจีโป้รถอ่ะมันเถื่อดังมันเถื่อลือเรื่องนโยบายบัดดาวไอ้พวกอาจอมรายเองบัดดาวไอ้พวกอาชีมชไกชกุดเองอ่ะเถื่อไว้บ้านตามชัดอ่ะอันนั้นก็อาจจะรู้สู้แต่บัดเส้นจีกัดนะดีเจอ่ะไว้มวยแต่กัดแต่ตัวเรื่องอาจจะทอขนมเรื่องสังคมขนมเรื่องนโยบายไว้มวยคือพวกอาจอมรายเองอัดเอาเขียนยี่เต้เรื่องได้ท่าสก๊อตไม้ตื้อเถื่อตำนาตื้อนาบ้านไหนอันนั้นวิตรตำมีไงอาสกุลมันนี่ก็แบบมีเทวดาจบบ้านโดยตะเคียนนั่งไงพวกอาจันพวกอาจุนมีเทวดาบ้านก็โดยตะเคียนนั่งไงปนตาปฏิคมาคือเวียนมหานิพัยจิตติบัมพอดพวกรักมาเทวดาจบลบไอ้คือทางน้องกาเพย์คลายปลุยได้สายเราสร้างเป็นการเจ้าเฉาะเจ้าพรานเจ้าสำหรับไอ้สปายต่างคือเกดันดาวคณีรั่วสำหรับคณีดันใบรั่วดันใบตรอบสมบัติบันเต็งบันตัวคือเอาเป็นสมบัติเพียบแต่อาไตห้องไอ้ก็มันเยอะแยะให้ทำไมสก๊อตยูนมาสมาสก๊อตยูนบางใบบัดพลัดเอาได้เนื้อสก๊อตจันโดยคณิจังให้ปฏิกิริยาเหมือนนี้เพิ่มช่วยให้มาเลือกหน่อยเย่เรื่องกับเป็กกับป๊อกจกโอจอยมาได้ไงเนี่ยอ่านนั่งสนาได้ไงเนี่ยเถื่อไอ้ที่อ่านใจหาวนี่ยี่ออคลันส์ออยบีมอดแมนเนี่ยจังเต้นนะเนื้อเลยแบบพบโลกนี่ยังกู้เหมือนลูกจิตตัวเต๋อกู้กิมินสตาฮาฮาจีบเซนในขนมปังเต้ระบกเองนั่นแหละกู้อเมริกันประธานเหมือนเอาได้สบายแต่ประเทศกรมนี้โดยคณิตช่างได้ให้แห่งกรมโยกากี่ปีจะนอนปอปอต้องนะมองในเรื่องชั่มได้ชั่มได้เรื่องจะนอนปอปอได้ก็จีเรื่องนั่นได้ท่ามันอายไปพบโลกก็ไม่มันอายเดี๋ยวน้ำมวยอายเพื่อการไปจะนอนปอปอบ้านนี่ให้นานาจีแต่ตัวคอร์สก็เออไหนนั่งยืนตัวคอร์สใจเฮาเออไหนนั่งได้ส่งกลุ่มหัวจวนหัวจันสำหรับใครนั่งก็เนี่ยตัวคอร์สนะแต่บัดสับแบบจางต่างอ่ะนะให้ก็มันยัยอวดเก้เอาโปรรถบ้านดาวมันติงตุ้ยก็มันยัยอวดก็มันยัยนักก็มันยกอาเรื่องกาปีจะนอนปอปอตั้งอ่ะมาเปรียบเทียบมวยจุ่มโน่นอะไรช่างเพ่นะเกะดาวแต่มกเอาให้เล็บที่เป็นเจี๊ยบใจเพื่อนบอกว่าเพื่อนแต่มกเอาให้เกะอับเมียนเมียกราวจะเตี้ยเต้แต่อ่ะพวกไตเฮาไงโจ๊ะเจ็ดแต่เนี้ยกราวยังโจ๊ะเจ็ดแต่ไม่ได้ไปติงตุ้ยจะอวดอ่ะเปียร์เมื่อจะนอนอ่ะไตเฮาให้ถึงเงี้ยโกนจ้าเหยี่ยงเอาเธอกับรู้ตาพวกเงี้ยทะเนียนเงี้ยทำเงี้ยอ่ะเพี้ยนกับพวกปีเรียลาไซนั่งไงไอ้ผู้หญิงคนจ้างไอ้จังไอ้หรือก็ผู้หญิงคนจ้างไอ้ยกกระดูกขึ้นตามแกล้อมาเตะไปโดยคืนจังไอ้ตัวยกเตะแกกระดูกล้อจะเตะกระดูกเธอจะกระดูกอัดไตห้องนะไอ้อ่างงบดิเนี่ยยิ่งส้มสลบเนื้อสมได้คนใส่คนกูมาซ่ายิ่งใหญ่ตินะรอสมได้หุ่นมันไหนใหญ่ตั้งประมาณเนี่ยสมได้ตุยกูเจี๊ยสมได้ตุยทำไมยื่นกิมเนียปลาเนื้อสำเนาไปสามมือกับไฮตาสโลปให้หนึ่งตุยกาปิดหนึ่งห้องสังกุมกู้วิปตุยขี้เวียนใหญ่คือท่ากำลาเพียบในสกามาเพียบเปิดขังกล้าหนึ่งสำเนาเวียคือตุยขี้สละเนี่ยจงมือมือกับปากไก่ตรอตาจิโป้ไปท้าวกอดบานสรุไรจังเบียมจังอ่ะทำไมกุมพงรองกลัวกุมพงรองกาเก็บสังกัดบำบัดในสุดสไรเพียบเดี๋ยวท่าไปเจียวปวดรัดทำไมโอ้เป็นดาวสุดสไรเพียบการทุ่มดำน้ำโดยสวัสดิภาพตาสับไงการเปิดในห้องสังคมเปิดเตะอัตเตะมีแต่การเผยคลายกำเรียมกำไฮเซ็ตนกาไปเจงมาเตะอันนี้เด็กผู้ชมยิ่งจะได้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 จวนลังวิจังนะคืออัตเมียนเตะรอสมได้หรือว่าขณะเซ็ตแต่ชโลบันจังปีกากของเขาบอกปรักในยิปตุยข้อปีกอัตเมียนชโลบันจังปีกาเปิดในห้องสังคมขณะเตะจีดอันตรายจีดบําเพ็ญจีดทำไมนี่ให้คือจีดสันดานเชียมเท่าสันดานเชียมเท่าได้กบพงนี่เย้ยุ่งยงเลียปอดขนมเนียมเวียอนาคตเต้าแต่ฮุนไซน์เตรียมอย่างนั้นเหมือนฮุนไซน์นี่ยุ่นเอาเวียเถื่อนจะเม็ดดังงอนเวียกบพงตายนักเตรียมอย่างนั้นสำหรับทำไมนี่ยืดการปฏิเสธในทางการไม่ตัดออกเป็นครั้งลูกสังอ่างว่าไพ่กระทากับปุ่งนะกับปุ่งเงือบล้างดาวใช่ไหมบ้านฉันนะกดเตือนนะคุณเหมือนไหน
ดักมองประเทศขมายเมนนะคือท่าแต่งสรงขมายนุ่งบิดเนียนั่งยงกอบประบองโอนจังปัวอันนี้คือเจ๊คิดตะกอเชียนตะเจ๊ให้สาหาวโคคือยวงขนองเลือเอิญจำเวียติดยงประบองโอนจังมาปูสระเบียต่อติดตามพื้นยังมันจังสระเบียประมาณนั้นปูสมเด็จเวทมีโชว์ประจำการเปิดพานั่งยิ้มเข้ากาเปิดตะกอนั่งขมายมีสวัสดิ์เพียบแต่กับอาช่วยดำเนินบ้านปีกไหลมือตะไหลมือกับพ้นอ๊อฟกับจักเนียปิงพุ่มอนาคตไปเจ้าเจ้าเจ้าพลันปฏิบัติศาสนาเราที่เลือกเลี้ยงแต่เนี่ยครั้งแปะสมองดำไปเธอจะไปแปะสมองจีโป้ดำไปมาอ้อยอ้าวโยศาสนาดำไปกินมาเลือกมาเธอการเงียบของพลันเรื่องไหนไปเช่นมาเตะเรื่องมวยปั่นเตะเช็ดตะนาไหนแฟนการไหนเดียมได้มันตาบ่บันเต็งไงแปะสบังเทมอยู่บ้านบ้านเจียมมันทาวิเดียมดำตอนคนจับบุตรมันเต็งหรือกอบประสังอังนาเต้มันแม่นเมียนแต่อังได้จุกคนบุตรมันเต็งเต้ได้โจรวงตั้งลือเรื่องสังคมจีดขนมเลี้ยงกอดเจียประสังได้โลกชั้นบริษัทก็บันไดแม่นแต่โลกแม่นแต่มันเต็งเมียนแปะบันตั้งจิตใจอังเพียรปันใต้ตามระยะพุทธศาสนาเมียนตังที่ประพุทธมาไหมเมียนเรื่องสังคมนโยบายนะขนมนึ่งอาเพลออาเชียมขึ้นมาให้ไอ้บานยมให้ไอ้บานยมทายลูกตาบนบนติงปีพุทธลูกตาบนบนติงเนี่ยคือจิตเตียงชิบประบวิ้ยวิ้ยปลายอาเจมซามาไว้ปะฮาสบายผูกก้อนก็เจงมุกคลั่งอย่างเก๋ได้ประช่างนึงระบบอาปฎิการนี่นั่งไงให้เด็กก้อนถึงเย่บ่สบายกว่ากรมปฎิการนั่งให้ก้อนเจ็งมกความตรอสังรู้จิตเป็นหนึ่งอากาศนั่งหายเธอเอาไอ้อาชกุฎนั่งวิเดียมดามไอ้โลกเคยเงี้ยมกสัญญาวิเคยไว้โลกไหมครับวิเพย์รถใกล้เพย์โลกอ่ะนะโลกได้ถูกวัดเธอไอ้ติงวัดนั่งอ่ะนะติงวัดเนี่ยดำไปประกาศวัดมวยในกลายประเทศนั่งให้กูจีจมร่มกับนาปาสังกุฎจีทายจมร่มจ้ะจีจมร่มทำไมสังกุฎสไนฮาจีนั่งอ่ะอันนั้นไอ้บาวิเพย์จังก็มีเลิกยกบอลยัยดำไปแต่ตุ่มเละไปเชียร์ไปเพียบโลกอ่ะតែពួកឯងទៅជាច្រើនអង្គណាមានប្រសងជាច្រើនអង្គដែលចេញមកណាឈឺឆ្អើរឿងសង្គមជាតិហើយការដែលព្រះសង្ឃតាមច្បាប់ណាព្រះសង្ឃក៏ជាពុទ្ធបរិស័ទព្រះសង្ឃក៏ជាខ្មែរដែរអញ្ចឹងព្រះសង្ឃមានសិទ្ធហើយតាំងពីប្រពុតមកណាគឺនយោបាយមាននៅក្នុងសាសនាបង្កប់នៅក្នុងសាសនារួចទៅហើយបណ្ដាលបណ្ដាលលុតដំចិត្តគំនិតណាពុទ្ធសាសនិកឲ្យណាចេះយកយល់ចេះស្រឡាញ់ចេះស្រឡាញ់ទឹកដីអីសັບផ្សាយទលំទលាយមែនទៅម្ល៉េះឯងសម័យខ្មែរកម្ពុជាក្រោមគេហៅថាសង្គ្រាមឆាតនោះមានន័យចាំហ៎អាខ្មែរបើឯងចង់ធ្វើជំនាញដឹកនាំតែអនាគតណារៀនពីប្រវត្តិសាស្ត្រខ្មែរច្បាស់សង្គ្រាមឆាតណាដែលព្រះសង្ឃកម្ពុជាក្រោមងើបឡើងតវ៉ាប្រឆាំងជាមួយនឹងពួកអយុធឈ្លានពានចាជាប្រវត្តិសាស្ត្រហើយសប្តាហ៍នេះទៀតសោកអ្នកដែលព្យាយាមថែរក្សានៅអតសញ្ញាណជាតិជាខ្មែរគឺព្រះសង្ឃនៅកម្ពុជាក្រោមមិនថាផ្នែកអសរសាស្ត្រនិងការឬក៏ភាសាជាការរួមចំណែកធំណាស់ផ្នែកសាសនានៅក្នុងរឿងសង្គមជាតិបើចឹងមិនអាចថាព្រះសង្ឃគ្មានសិទ្ធិដឹងឮរឿងសង្គមជាតិបានទេកន្លែងនេះខុសឆ្លាស់ហើយណាអាខ្មែរអានទៀះខ្ទប់អានោះនិយាយទៅឯងយ៉ាងកំដៅហ្មងបងឯងមើលវាធ្វើឲ្យម៉ែក្តៅហ្មងអាចៃម្រាយហ្នឹងម៉ែថាមិនចង់ជេរទេសួស្តីបងនៅប្រទេសណាបងគេមិនអនុញ្ញាតឲ្យទៅឡាយចាមកដាក់មកបងនៅអាមេរិកអត់ទេតែបើសិនចូលជាកម្មឬនែអាមេរិកប្រជុំដល់ទៅទៅហ៊ានចូលហើយនិយាយកន្លែងហ្នឹងខុសឆ្លាស់ហើយណាខ្នែតសិទ្ធិនៃពលរដ្ឋអត់មានគេហាមគាត់ទេបើចឹងឯងចែកខ្ញុំច្បាប់ធម្មបានណាមកយ៉ៃបងបងក៏ចង់ចូលរួមចិញ្ចឹមមតិដែរអត់ទៅម៉ែជប់ជប់បងបងជប់ជប់ជប់ដែរទៅមកគេលីសិទ្ធិណាបងគេមិនសិទ្ធិណាចាមកដាក់មកអាមេរិកអត់ទេចា៎ត
จะไปไปไอ้เจ๊ไหนจะเข้าสลาให้หน้าข้างในไอ้บ้าสำเร็จยังไงไอ้บ้าสำเร็จหรือโซล่ามาวิ่งโอเคแล้ววินเจ๊ทางเจ๊ทางน่าบริษัทไอ้เกิดไอ้เธอปฏิกรรมไหมจังหวะนี้อันนี้วิ่งถ้าวิ่งกูยืนจับทางไปวิ่งกูหรือกูไปล้อพวกคนไหมแต่เจ๊ไอ้ประเทศอะไรที่ไปเจ๊ทำแต่โปรรอดมีเสื้อใจมาเตะมันไอ้เธอปฏิกรรมบ้านจังสัวตายชกูหรือกลับปฏิกรรมได้กลองเตยจนจิตสมัยขมายวันนี้เราบัดบังจุบัดไอ้เคยเนี่ยเป็นใต้เมียนพวกอาการยงพวกอาชกูได้เวียชิดชิดเป้ได้เมียนเรื่องจังให้เวียเตยบังพลายบังพลายบังพลายตอบสมบัติเกนุอันนั้นเซ็งกีตระบังกราบเป็นใต้ประเจอปวดขมายบอกเปรียบเทียบขมายนะปวดขมายก่อนกรอนแต่ไปจังหวัดเตยบางให้ยึกาจังมาบางคนได้ยึกาตรงไหนในการเตรียมเตียงเมียนกาดาเลนลูกครูรองชนเตรียมเตียงเมียนกาดาเลนในสวามีพวกคนได้ชี้สกรรมจนบางคนได้ตักหน้าปากสังกูเจนนะฮะเมียนปากพอเลยเตะอะไรให้ไอ้บังการตีเล่นไปเจนทำปัตย์ทำไมเอาปูรัดแต่ไปเจนมันเตะก็ปูไอ้มันเอากดปูกัดแต่ไปเจนมันเตะเตี้ยอักนัยไอ้ชกุดซุปเมนเตนให้เอาสับผมบุญเพริ่ยจักเอาสับผมบุญไหนชกุดมาร้อยเพริ่ยแต่ไม่ร้องไห้ไอ้เจี๊ยนมันส่งจังไปกาปเต้เพลย์เพลย์ไหมสามีตาตัวคนไหนน้ำไม่กองเทียร์ต้องบริกกองในบ้านปเต้นาก็จังได้น้ำไปใช้พวกกระตาปกเก่งมารัวทาไปบ้านไปเจี๊ยบรถบอชนาวมาน้ำไปนำไปแค่สร้างได้สักประตูอ่ะก็มันแต่เอาไอ้เนี่ยในความคล่องมันคุ้มรักไม่เหมือนในซาปูรถบัชนาเอาในซาปิชบ้านอ่ะข้างในเอากราวเข้าไอ้เนี่ยเหมือนจบชาในซาปูรถข้างบัชนาไอ้เต้เอากราวเข้าไอ้คล่องชันแต่รีข้างในซาปิชบ้านนะเขาคนนี้สลัดนะคุณยอมมาเปรียบโดยนะข้างในอันนี้ดึงไหมนายจังกิจการในเดือนนี้เออให้นึงเอาเหมือนนางที่บอชนาทเอาแต่ใจห้องบางที่บอชนาทเออให้ยังไม่จบลีกนะปะสังครูเจี๊ยดไอ้งอกชุบเบาเก้ขมีนางนางที่บอชนาทเออให้จะเออให้กุมเรียมสำลับสำลับเก้สับไปยังจับเก้ดักกุกเจี๊ยบเสียอาศัยเก้อาโกโจบอจังไรจอมเสียตั้งงะคือจะอาโกโจบอป่วยประกาศมาดำไปลุยสำลักนาทอาณาที่บอชนาทเอ้ยนะให้เปอร์เซ็นต์จีเพื่อบอชนาทเออเก้จะบักบันอีเบนิดไอนะโดยซาตะกี้มันบอกชนาทเอานะให้บ้านเฮียรำลีกันนะปะสังกูจีโดยซารำลีกันนะปะสังกีตั้งให้บ้านเกออาบัดอาอีเบเนี่ยโดยซาเออเฮียนึ่งรุมลบเสร็จบอกเกอรำลีกันนะปะบอกเกอได้เกอความตรอนอ่างวบอาณาเกอบอกชนาทเอาปะไตเขาไงตั้งครัวในจีนอยู่รำไตครัวในชุบชนาทครัวในครัวในบอกชนาทมาร้อยมาเพย์ปะไม่จำเพย์เพย์เพียงไอ้เจ้าตะจวดตะนี้ไงยี่อ่างวบไกลเลยละเขาแม่รู้ละเขาไหนใส่สับชันนี่ไงจังยกตัวนายอย่ามาดักเอาเกียร์ดังเอาได้อาตัวมุกตาได้ใส่อาตัวสำลับอาตัวรุมลบอาตัวจับจมรัดอาตัวใส่กึ๊กสกอให้ตัวเนาะเกียร์เสียอาตัวไอ้กึ๊กอะไรก็เตอร์อาตัวไอ้กึ๊กอาตัวอาจุนไปเลือกบรรทบนะมุกเขียดก็อาไตเข้าอาคนใส่นะกึ๊กป่วยนะอาตัวเปะมุกแค่เปะมุกแค่นะเปะใบเชี่ยมกึ๊กปวดตัวจอยมาไรไอ้นั่งโรลเขาไหนเงี้ยคือโปรรอดสกอร์กับยาวให้กับชุบแต่เมื่อให้แหงดาวตัวสโลแหงดาวตัวกายแหงดาวตัวจับรุมโลแหงดาวตัวสำรับแหงดาวจูจุยไอ้สเปปแต่ก็เตือนนักน้องอาจังกาวนังไงคือโรลเขาในยุ่นในตะไตไหนเรียบเลงรอดไงเอาไม้สับเอาไม้ลุวัววีสเปปยังนั่งชุบแล้วยังไม่ตายทุกคนไหมเนี่ยมันมากระดับโต้ของปลายถึงได้สับไปก่อนนี่หายไปเชื่อทับตายแต่ยังเตยกาปีไอ้เลื่อนนี่แต่รถซึ่งสมาธิบอกจีบรถเนี่ยน่าหัวปีกรงแดงฉบับเตยตัวเขาเตยกลมอ่อนลงไปให้จิ้มเตี้ยละให้กาปีละที่ไปเชื่อทับตายให้เนี่ยสำลับละที่จีบตายให้จิ้มเตี้ยละให้เนี่ยกาปีละที่ไปเชื่อทับตายอะไรเขาสักไงนี่พอรู้อาการนี่เพื่อกรรมการนี่อาการนี่เธอเราซาเจ้ามาไรเอาไอ้คลายแต่เจี๊ยเคตก็สำลับละที่ไปเชื่อทับตายนะให้ชุบบังโปรดทำไมเราซาแต่ให้ใครเจี๊ยคิดก็สำลับและ
ทียบจะไปไงบานบอสได้เก็บบัตรอีเบ้เอาไอ้นั่งอ่ะเอาไอ้พวกรับมีสิสับไปจังเออเอากบมีสิบเป็นจังมาเตะไอ้สับไปจังก็แต่อาจจะโกรธเองรู้หรอกเขาไงอาณาจะเชื่อไอ้ที่อัดไตห้องนะแกเดี๋ยวจะมองดูน้องตุ้ยดังอ่ะเดี๋ยวสรุปสักใดมากกตุ้ยมองอันนึงเชลบันจังปีกาเปิดดังอ่ะนะอันนึงเชลบันจังปีกาเปิดดังอ่ะตุ้ยรอสัมไรเห็นนะสังคมกูอยู่ตุ้ยเนี่ยสลายมองแต่แล้วปีนี้จังมองเนี่ยอัศนันเนี่ยสมมติอัศนันสมมติเป็นไปยังไงสมมติส้มใบแต่ร่มหรือข้าวเวียนนะส้มใบแต่อ่านเนี่ยดาวตัวได้เวียนเลือดบนต้นมาดาวตัวเล่นหรือข้าวจมูกเวียเชี่ยไปเสียอาเจมส์ฟ้าในทางกลางอ่านนั่งก็เชี่ยตัวหรือข้าวมาได้อาคนใส่ในเวียนเลือดบนต้นนะให้อาเจมส์ฟ้าเนี่ยเวียนกำปองแต่ไฟประหารเนี่ยนามวยได้เจงมกช่วยสังกูเชี่ยช่วยศาสนาโดยเชี่ยนะโดยเชี่ยบองสกิลจะได้มาเลยนั่งวิจังดักประดังทาบองสกิลทาเวียนดาวลุยไปปนเกวิจังประดังให้เนี่ยน่ากระดังแต่ถ้าอาเจมส์ฟ้าไปลุยไปปนเกกรุ๊ปเครียดจังอ๋อเหม็นบ้องสกีก่อนยี่ตำแหน่งไอ้เนี่ยนะก็กระดังเนี่ยนะก็เก่งยี่กินยี่จังปีไปประกาศทอล์กโชว์อะทอล์กไซน์นะยังได้สกอร์เลยบรรทายลึกเก่งยี่กรุ๊ปเครียดจังเต้สมัยบ้องอ้นช่วยแต่คอมเมนต์นะแต่ละอ่ะเตียงแต่บ้องด่าอ่ะอ่ะนะอัดตัวละเข้าบ่าฮุนไซน์แต่เวียนเลือกอ้อยมาเลยนะช่วยเตียงแต่บ้องด่าเวียนมาแน่มวยบ้องสกีส่งโต๊ะบ้องไอ้ช่วยเสียมาแต่ไม่บ้องอ้นช่วยคอมเมนต์เหม็นแต่บ้องสกีมาไหนแต่ก่อนยี่เต้กูเนี่ยนะก็เก่งยี่ขย่มกัดทรอปยี่นะตายเอาตีแต่ลุยไปปนแกยังไม่คลั่งแต่งกับนาเตียงเจ็ดประปนเกสไปอันตัวเขาดับไปอะไรนะอาเจมส์ฟ้านะวิจัยมาไวปะฮะนักหน้าปลาสังจิตจริงมาไวปะฮะสังครูจิตเมตตาลมสังครูจิตสไปอันนั้นคือจิตตัวหรือเขาไหมได้อาคนแสนวิ่งเลือกบรรทบมาวิ่งเลือกมาเล่นดับใบแต่บำพรในปวดรอดให้เนี่ยอาตัวหรือเขาไหมวะเนี่ยวิ่งในกลางตีวิ่งจุดเดียววิ่งในประเทศละที่จุดใต้ปันใต้วิ่งอัพวิ่งในอาเกียงใต้วิ่งอัพอาเกียงไม่กลุ่มวิ่งไวปะไวจะได้สกปรกไปเถอะอันเช้าป่วยนะแล้วก็กาบังปลาป่วยไงก็ป่วยอ่านหนังเกาขนมไอ้ป่วยได้เลยประกาศนักการปฏิทินนะจังป่วยเองจังก็อะไรมากก็เก่งนักแม่จังได้กูตัวก้อนตัวเขาไหนไหนเลือกบนโต๊ะก็เหม็นถึงจะเล่นนักสักไม่นักการปฏิทินก็มีนั่นตัวรองหลักเขาไหนก็เก่งดังกระจายป่วยให้เก่งดังกระจายป่วยยังไงได้ประกาศรองหลักเขามาดับใบมันเพลย์การปฏิทินเนี่ยจังได้ชกเบาขมายต่อปฏิทินว่าเท้าเตี๋ยเนี่ยพูดอันนี้พูดธรรมดาเรียนตอนน่าเป็นยัยน่าเรียนตอนเวสพอยน์เนี่ยพูดไอ้มินสตองดาติเจ้าอันนี้มินสตองดาติซะเมื่อไอเรียนพูดนะยึดตองจุดสร้างในกาพูดมินสตองดาติเรียนดอสระเวสพอยน์เวสพอยน์สระไทยทั้งนั้นก็การอย่างไอ้เรียนเรียนอะไรกลุ่มนี้นับเตะละมั้งนี่นะแต่ยูฮันนาบางเรียนดออะไรสระแต่เฮียนอันปีจุดสร้างในกาอัดกองตัวไทยทั้งนั้นนะมันแต่ดอจึงมาพูดอัดสตองดาเจ้าเนี่ยมาฮันนะสไตล์เนี่ยได้ชั่วสลากเกมนะยังสลากเดียวต่อเตี้ยนะจังอ้าสไตล์มาได้จนมาเยอะจังไปสั่งใส่ไปเวียนเยอะให้ไปโจ้ตั้งโจ้มีโจ้ปีเวทแต่กาวิ่งจะตั้งกุยกรอบไปใส่จกกุยเนาะไปไม่อันทุบมินตโนงไงอาปะคนจ่ายมินมือมุกอันเนี้ยมินตโนงไอ้ตั้งแต่เจ้าอันยามเยอะมันจังอันเวียนจังไม่จังมันจังนะเอออ่ะตัวหมองบาสันจิกอนเอาลบไว้เนี่ยไปที่กรงไว้เนี่ยไปยังสับอาสมได้เวียได้เวียใจมาสมได้ใบทะเลได้เวียใจมาอย่าทำเวียเถิดได้กลุ่มติดปอดมีนปอดเตะรือใส่ใจอ่ะอันนั้นก็เวียกลุ่มกลุ่มติดไงคือเวียบำเพ็ญกับนะเวียกลุ่มใต้บนจมเตี้ยนะกลุ่มก็จมเตี้ยบำเพ็ญกับปัจจุบันคือจุดตะซักกว่าก็มันได้กินจังไงนะเราไปต่อเตียนนะยังบนเตียนบานที่นิสิตปัญญาสุสิทธิ์สรีพิบขนมกาไปเช่นมันได้ยังเอาไว้ได้สำคัญใจดีการสมพงศ์พูดอัพเจนี่ยการประรุปพูดอัพเจนหมอหรือสอดสิทธิ์สรีพิบขนมกาไปเช่นมันได้สักสไลพิบลงการไปเจงมาเตะต่อไวปะฮาเมดักน้อมสังครูเจียต่อบังเพลย์กาเป็นไอสต็อปแบบจังต่อต่อต่องไอโปงเลือกเชียงป่วยเองบานป่วยเองบานป่วยเองอันนั้นสักนะอันนั้นสักป่วยเองคือตะความตรอเองไหมถ้ามีสับไปเจงมาเตะอี๋เท้าเตียบเนี่ยอันนี้จังไวไปสไลเชียงเลยอ่ะไม่ต้องไม่ต้องภาษาหนึ่งภาษาหนึ่งเชื่อตัวมันใส่โน้ตเขาหรือเปล่าตรอนักไหนเพื่อถ่ายท่าสุดปวดร้อนนุกาวใจมันเตะตาสับไงเดี๋ยวเมียนเตะจังสู้แต่ละเว้นนะได้กลุ่มปุ้งจับก็ได้กุ้งรอไงนั่งอ่ะ
ประตอประตอนั่นแหละอันนี้โชว์เป็นคนเสพตัวรอดเลยอันไหนอะไรเด็กนายหนึ่งรือเสพตัวรอดอุ่นนายอ่ะเผานายจะจะเกะมวยตัดตีนอยนอยหมอไอ้เนี่ยเผานายยื้ออาคาพุชนแต่บ้านเนี่ยนายน่ะเผานายอีหัวจัดหมอไว้จับจับปูรอดขมายจับอยู่ประชนดักกุกรอไงให้ลองมาใส่ทาประเทศขมายมีนมีนเซ็ตกาประชัยมาเตะนี่รื้อโชว์มันจังมีกาประชัยมาเตะสกามาเพียบรอไงนั่งบังหันมีกาเดียวประชิปูรอดมีนเซ็ตประชัยมาเตะอะอะขนาดบอกกัดเยอะมีนกาปนจังแก้ไอ้สหายนะให้สกมายนั่งแก้สันแก้กายดีนะชีสักเคยเพียบปุ๋ยในสมัติพ่อแต่เยื่องแดดสาบานกอสามบานโกดังนักเพียบคือซ้อนแต่เพียบเยี่ยมมันต้องกัดติไม่เบียดเลือดปีสมัติพ่อและเบียกอสามบานเวียนยายทาเจาะช้อมในเบียกตาไปสบายพยานก็อันคือชีตาปกัยปลิงได้ปลิงได้แต่เหงาเจ้าพลันในขนมอาทิตย์กรองในกระดิ่งจำกรองแต่เองเบียนแต่เฮียนนะอาตายอมอาตายอมอันนี้เป็นแบบนี้เนี่ยเดี๋ยวไม่มีแบบเอ็กซ์เพิ่งนะปลิ้งปลิ้งแบบแต่ยังไม่กระตับกระเซ็งปลิ้งไม่กระตับกระเซ็งนั่นคือถ้าเกิดใจรายการเงี้ยเป็นเซ็งเซ็งเพี้ยจ้าอันนี้จะเมตเห็นวิจกสมัติพาวเวจับจองจับเจ้าไอ้นามองยัยแข่งเชี่ยกระตับกระเซ็งเชี่ยการเงี้ยระบบปลิ้งได้เจ้าเซลล์นี่ไงแต่ชกุดให้มายัยสิ่งที่มาเลือกวิธีการนั่งมันอัพปกอัพว่าอัพไปนั่งครองงอปะฮะให้อัพไปการยีครองเทก็จะอัพไปนั่งทักกายกี้บ่ป่วยอำนาจที่ไหนยังมาจับจองจับจอไอ้สบายฮ่าชิคกี้พายชิคกี้พายอะไรนะไม่พอไปนั่งเยอะเยอะก็ต้องโจรวงบอกสลบจมูกเละดักไม้ได้ดำใบบางไฮพิสกายเพียบเพียบตะโพนิกาบางการในสกสารในเพียบในครัวประเทศกัมพูชาขมายเยอะมันเชื่อมันจังยังใช่ปะปีที่ผ่านยุติธรรมสังคมอะไรดังนั้นไปไหนลาลือวิธีการเมนเทียคาลิโอเอ๊ะไม่กระเจงมารอยรอยยังสมาวสมาวต้องสวยจังตามจะรักทะเลเขาแดดได้ใบไซน์นุ่งเจงมารอยรอยย่อเอะอะเยอะเป็นกาปุ๊ดจังปราตจังไปนะนายนายเองยิ่งจังงับเบาปวดรักนายบานเต้ไอ้สาวเบาขมายแรงบานดังไฮมันจะพูดไอ้รุมเลี้ยสุครูจีดนักนายนักนายเองกลมกลมตายในเวียนยี่ปีท่าสกนายทั้งติดกรองเรือในไกลนานเลยเอาเป็นเจ้าเฉาะเจ้าพรานไอ้คือเวียนเธอการช่วยไอ้สักแบบยังก็คือเขาโกดาวเวียนยังไงโกดาวแต่เฮียนสักทอมมพอดอะโกดายกระตับใกล้นั่งเพียรใกล้แต่เฮียนทอมมพอดคือกาเปียบอร์นะเพียบตะไดกาเปียปรมตัวอันนั้นคือจีจัมปองจังงั้นบางเกย์ประกาศแต่เฮียนมานั่งกาเปียบอร์นะเพียบตะไดใต้บาร์เซนเจียนในครองตีกรองมีเรื่องอะไรการล้างมวยปะลีไอมีการวางปะลีกำลังเตะตัวไอกิจการกำลังจมลุยปีแต่เฮียนนั่นก็อาจจะมาช่วยบ้านโดยในประเทศเกย์จังงั้นไงนั่นก็อาจจะแต่เฮียนมาจมลุยบ้านเพื่อกายไอตบสกัดเองอาจจะมาปราบานนะนะปัญไตอ่ะอันนี้วิธีการติดตัวให้วิมลเลือกนี่ยีอุดอังปีเพียร์ตักระบาดเวียคือเขาโกดายยังเก่าสะท้านหนึ่งการตัดเจ็ดได้ช่วยปูรักไม่จีสระจีเพลสระจีไอไอสับแบบยังอันนี้ภาษาตะซ่าปัญไตกิจการต่างๆนะคือกิจการบรรทบบรรซ้ำในยังบ้านยีจังปัญไตแม่แม่กิจการจำปองเจียเพียร์ตักระบาดแต่เฮียนจำไตมาดองเต้ยี่แต่เฮียนจอมคือปากกาปีบอร์นะเพียรตะไดปันไตเพียรตะไดบอร์นะไอ้ตรมตรัพย์พวกไอ้เนี่ยเอาเถอะปันไตไอ้มาเถื่อการกับไปกับปอกให้มาโชว์อวดเก๋เอาเจ๊มาเก๋อย่างไรชกเบาเก๋เนี่ยนี่คือสมรสมัตพัลสมัตพัลสมัตพัลได้รัฐาปีบาร์บอกกรงคลุมเป็นทัวร์บ้านจังกีรัฐพัลคือจับปูรักไม่ดักกุกเป็นกุกเนี่ยจังมาท่าจังมาอวดโดยสาจีสมัตพัลในซ้ำแต่เพียรสึกในกาปัจจัยมันแต่ระบบปูรวัดเต้าโจกกนะนั่งให้สมัติพอหน้าไหนผมนายนักนายนายนายจะไงสมบองโอนนายหรือจูมองให้ยังผมมีปัญหาเมาเนาะยังกระจังสำหรับมาเป็นทางคือสำหรับพวกอากรมันนี้คือเวียบัญชราดาวบัญชราตื่นเก่งจะไง
สมบัยแต่กรมนี้ยุ่นกรมตาวิทยาลัยยุ่นอย่ากรมนี้ยุ่นกรมนี้ฉันนะก็วิอัดดาวประชาเกตินักกีฬาสตรอปอย่างนั้นก็ได้ดำไปเศรษฐกิจกรอบกรองประเทศจีนบอกว่าการเปลี่ยนบอลนะเพียงตะไลบอกว่าหนึ่งเศรษฐกิจบอกว่าก็อย่างการวิอัดดาวประชาเกตกรมนี้วิประชาเกตนะก็ปัจจัยอาเศรษฐกิจก็วิอัดสตรอปเกตวิธีการจมูกนี้วิธีการโรคซีจมูกปวดได้ถึงเตี้ยสุดท้ายวิธีอย่างไม่ก็ได้กำหนดเกตสอบเกตดำไปได้เพียงชีวิตปลอดเกตปัญไตพวกอาจอมรายกลุ่มนี่พวกอาเซแปรเนี่ยได้เวียตังครวนเจียนหรือที่จิตไตปัญไตเวียดาวประจักษ์ตื้อหรือที่เจียนจิตไตให้ก็เวียดาวประจักษ์ตื้อกลุ่มนี่ก็ได้นะยังเมื่อคืนทางอ๊อกเนี่ยให้อาพิซซ่าได้เวียเจงมอนอย่างนี้เนี่ยคือสตาร์อัดนึกน้องกันเท่าคืออับบานเป็นเจ้าเอเต้คือจะพิซซ่าอัดจะเถื่อไว้บ้านทางอ๊อกคือจะกาบอกไรเนี่ยเขาโกได้เขาโกได้รอทีนเนี่ยตามปิดสมัยอามานัดกงฟงชอบเหมือนจังเมื่อบ่ซ้ำจะยืมท่าแก่แล้วยืมวิธาเจ็บยืมปีท่าเพียบซ้ำแต่เพียบเป็นหนึ่งซ้ำแต่เพียบซ้ำในสกสังคมยังเปรียบเทียบเตื้อมีสมัยได้เวียบางห้างปีเพียบซ้ำในสกว่าท่าเวียไม่ใช่หน้าซ้ำหนึ่งเสือซ้ำในสกยังไม่ยืมไอ้สนาบาจมน้อยซ้ำในสกคือเวียกงฟงบางห้างปีกาเปิดในห้องสังคมขมายมันเหม็นซ้ำแต่เพียบไปนะยืมสนาบากระไรซ้ำในสกแต่ประเทศซ้ำในสกยังไม่ยังสบายจำไม่เดี๋ยวไปถ้าอาสันหรือสักก็คือวิ่งกลมปงในเยี่ยมปีกับเพื่อนน้องสุกงขมายใต้เพียบบ่าวิ่งปราบท่าขมายเหมือนน้องเอกขมายกลมปงมีสัตว์เพียบใต้อันเหมือนแม่นี่วิ่งกลมปงใต้เนี่ยเย่โชว์เหมือนจังปีครูนวิ่งเพียบอาสันหรือสักสังกุมสัตว์นกกาเป็นเต็มแบบเตะระหว่างปวดขมายเกรย์จอบกุ๊กต่างอ่ะวิจิตรสมัติพ่อได้จุกเจย์ระบาดอาบจักรตื้อเนื้อเลือกน้องไปพบโลกนี้กรุ๊ปเมดดักนอตก็เกทเฟอร์นโยบายตามแบบที่เจอทับไตดาวสลอปตื้อจังเนาะเกเตอร์สลอปวิภพโลกแต่งมูลนโยบายเพื่อดำใบจิตหนึ่งปวดร้อนเมียนแต่ฮุนไซน์เต้แต่เฟอร์นโยบายบรรจัดตื้อจะให้บรรจัดไอชโมธาอาสังหาดาวบรรจัดตื้อวิ่งชมไลท์เต้ให้กล้าได้ฮุนมันไหนนะเละไม่ไปใจมันใหญ่นี้นะวิ่งกำปองเจียมบังไว้จมหนักร้อนเอาเนาะเอาไว้ได้จันเย็นน้องดำไว้ตาเนี่ยปวดร้องไม้เนี่ยมีเนี่ยมีหนุ่มที่เชื่อตาแบบไตมีเส้นสายเพียบมีซอกสั้นแบบเพียบแต่รอสมัยนี้ก็ชอบมันจังเนอะคือท่าอำเภอตุ้ยจับนะก็เบาปราเหมือนบ้านชอบพิการเปิดห้องสังคมขมายบ้านเส้นวิจิการเปิดห้องสังคมขมายแม่นะแต่อาจมีเทศกาได้ท่าเธอบาปูว่ากลุ่มเรียมกลุ่มไฮจับดักกุ๊บโรงเรียนน้องอ่ะฮัลโหลคนสั้นกับพวกอ้อจุ่มนู้นเลยครูนไอ้นี่นะอ้อคลังเหม็นเต้นคลองตูนแจงคลังเหม็นเต้นมาชอบแน่ใจมันจีเยี่ยมเอาเหมือนไม้เจนมันเย้แจงเงยแจงขึ้นกาปิดมันดังแต่เป้ดีชอบเย้ต้องดีใส่จับปูปนาที่เนี้ยอันก็อันเบาแจงตามยังตีจื้อเนาะเย้ปนาคือทั้งปูปนาเนาะเวียกับปุ่งกับพลิกกลัวจะเมื่อแต่ตั้งนุ้งเวียดังไงบางฮันกีการนะก็เหาะบอกประเยี่ยมเป็นการปฏิอันนี้ให้คุณจิตสันทำไม่เป็นจังให้บางเวียบังการอาตูรุตัวผมเปิลมากระเวียบังการบังได้เวียสบายอย่างอ่ะโยต์แต่สายจังอันดับใบปูรัดต้องจือตามการบอกประแบบนี้จังให้บางเวียห้ามคอดเนี่ยนะได้ในกลางประเทศโดยที่บอสได้เวียใหญ่กับจังนะเวียห้ามบังเอาเสียเอาไอเสียดำอันนั้นนะเวียคว้าเลยวิอัดควาไทยเนี่ยในกลางประเทศนั่งนักทวีนั่งดังทวีนั่งน่ะเดี๋ยวยิ่งบอกปลายอย่างตุบสถานการเนี่ยในกลางประเทศแต่บอกสบายวีน่อยบ้างอันนั้นอ่ะเนี่ยจังไรบ้างเพื่อประกาศกรมหาผู้อาผู้อากรมบันทึกเฟซบุ๊กก็เอาอยู่ตรีจ้ะสุดสุดเลยมีสุบังสะเวงอากุนสัตว์เพียบเจ้าหรือซาบะบาเจ้าชายเจ้าชายอากุนสัตว์กราวนิ่งจะจับไปปวดปวดตาวิ่งเต้นมาเต้นเอวเนี่ยปวดไอ้ขยมตาวิ่งแต่ปนังเต้ปะหายเจ็บเหมือนตาวิ่งเราจับไปปวดไอ้เนื้อซอลเนื้อซอลแปะกระดาษทิ้งอ่ะเนื้อซอลแปะกระดาษคลิปจังยมตาบูจับยังยมซอมตาแต่ปนังเต้นะเยิ้งน้องปีสันนันเป็นมองดีให้ท่าสักไงนี่สกไม้เมียนเต้สกซ้ำแต่เพียบนี่ตะการก็หอบบอกพระเสด็จปูรักยึดกับเมียนได้บอกปูรักเมียนเสด็จมันเกี่ยมเหม็นจับปูรักร้อนแต่ไปจังมันเตะเตรียมเตี๋ยวส่งมาเมียนกัดเอาเล่นเตรียมเตี๋ยวเสด็จปูรักทำการุณในซ้ำรุมคือจับยูนักโอเคคือแบบเมียนร้อนสำใดเกินอย่างเงี้ยคือโชว์มันจัง
ปีเพียบอายุติดทอสังคมชอบเป็นจังเป็นกาเปิดกือดมีกือดมีมาหันกาเปิดก็คือหยิบตัวแต่ออกจังสมัยโปรดขมายนะกุมจับอารมณ์เงือกลางออกคณีดำใบสุดสไลเพียบในยื่นยื่นมันเตยตรอมต่อตะเตี้ยเต้ไอ้ไว้ดักย่ำโจรุ่นไหนนี่นะคือเจ้าบางฮานนะบางฮานอยู่โปรดขมายเคยนะเบี้ยกุมปงไตสโลเชี่ยมกุมปงไตปากกัดชี้ยื่นเจนมากระหอกยื่นแต่ขมิ้นกาเปิดจังสมัยบางคนขมายเงือกจังออกคณีดำใบเตี้ยเตี้ยสุดยื่นจีโปรดรวมดอกลุงจะใหญ่พอบนะปีจุนปลายกาบางยังมันเงือบเต้ยยังหนึ่งชื่อจับเลยหนึ่งแทนต่อตัดติดโอเคจังยังเย้าก็ยุได้ฮันก็ส่งอาคุณมองโอจิตรเนี่ยบานโจรวมตามดานสตาร์ชมจังปีเนี่ยโอ้ยเสียงแบบจ้าถึงตอนนั้นน้ำมวยเตี้ยน้ำมวยเตี้ยแต่ยังเตาจับบาดเตาใหญ่สมัมปิวเนื้อดาวบอมป์โอนสมัมปิวเนื้อดาวบอมป์โอนตามสโลกสายจังกาตามภูมิถึงอ่ะกมจื้อหนึ่งกาดาวบอกปราดบอกเก๋ได้เก๋ล่วงลงบองโอนเอาแต่ปากกาปะไหมนะดำใบแต่รกดำดำนะรกดำนอสไลกันนะปะสังกุจิตกู้จิกาบอกปราดบอกเก๋เต๋จังเต้สมบองโอนกมโจรวมหรือขนมกันนะปะนะเอาซอบบองโอนสลันจิตจังโดเมดักน้อมคือมีแต่สังกุจิตมือกดแต่อายยกชนะผัวคนแสนบ้านนั่นจังให้ทุ่มเอาจื้อตามกาบอกปราดกันนะปะดอกเต๋ได้ทักเก๋จีเนสไนฮาจิกจังช่วยจิตกู้อัดเต๋กู้กินน้อมบองโอนไอ้ทุ่มจิกันแจยวนจีเรียงรอจ้าจีจีเรียงเราโหดอภินันกันนะปะนะอาจกชนะผัวคนแสนบ้านเต๋จังเต้ยืนในแต่ตั้งสมาร์ตได้มัวมุดรังมอมคอนโทรลกันนะปะสังจิตบรรทัดที่เป็นโปรยวนที่จำนายตะโกนชาร์นะวีปมัยปะวีปการปุ๋ยวีเอาติงกบาลปุ๋ยอักบาลอักไม่เนี่ยยงโยบายเธอเจียจิบดำใบเอาปการปะปมัยสำเร็จไม่ทุกไอ้ไม่เศร้าสวัสดิ์ไม่นักใบปะจังเต้กาปมัยบะปมัยสำเร็จกักไม่ใบปะทุกไอ้ไม่เศร้าจังให้สมกุมเชื่อตามกาบอกพระรบบอกปุ๋ยอาปุ๋ยอาปการปะปการปุ๋ยทำไมไม่คือกุมโจรวมอ่ะซะไม่รวมคือไม่ชเนี่ยให้ไม่รวมให้คือกันนะปะสังกุจิตยังดังให้แต่ไม่ได้กระดาษประสงค์จิตมุกนะยังกับความท้าทายสามังซีเจนานาเกิมสกายเจนานาสำคัญกอดต่างออกนั่งคือกอดโจรวมสังกูจมวยสังกูจิตอดใบปะน้อมนิเวศสังกูจิตแต่โรคดำนอสไลเอาบุกไม่ยังเปิดประกาศจังเต้กลมเชื่อในกระดาษปะเราเต้ทำไมเนี่ยแต่ปุ๊ดได้กิติงกบาลบานนั่งแต่จบโจรปลดไม่ในตามภูมิตามสระกงะกิทางกิประกาศปะนั่งดำใบโรคดำนอสไลเดียกช่วยกระดาษประสงค์จิตตัวประกาศประจักษ์นะกิทางสังกูจิตนะกิอัดไอตะลันตะลับมาเวงเต้สังกูจิตคือกิปมัยคืออัดไอโจบอชนาติจังเต้กิประกาศปะนั่งดำใบโรคดำนอสไลเอากระดาษประสงค์จิตคือจิกาบอกประบาสันจีปุ่นนั่งโรคดำนอสไลเอสังกูจิตนะคือกิรมลีโดยตะคณีติดตามเราเรื่องจับดักกุกโดยตะคณีแต่กรอนอาปุ่นนั่งไปยกสมุสังกูจิตยกตัวทุกการบอกประปรดไม่อาปุ่นได้ประกาศปะประกาศปุ่นกับเป็นกับปุ่นคือปุ่นน้อยคือวิยกนโยบายฟื้นจีอาจิบคือบางปอนจือตามวิคือบางปอนหนึ่งกรอหนึ่งสลับไม่ต่อกงต่อใจอาปุ่นในบางการปะประกาศปุ่นนั่งคือวิจังบานลิบสกาละจังบานบกจังบานวัดดำไหนยกตะกาเปียตรับสมบัติบางวิได้ทรีบางวิดำใบกับอ้อยปุ่นหุ่นแสนนะรับโอ้แต่ปนังเต่งจังเต้สมอ้อยบางปอนกลมจือตามกาบอกประหลาดเกยยังในใต้ความตรอสังครูจิตได้บางสันจะจังจูจิตไม่ตื่นแต่รวมเขี่ยจังการอำเภอเนือบักย่อมย่อมก็แบบแมนจีกันนะปะจีสมาชิกสังกูจีได้ปัตย์เชื่อมความต่อสังกูจีได้เมื่อเคยได้สังกูจีมวยกดได้อายุชนะผู้อาเจ้าชุนชื่นเปลี่ยนบ้างจังให้บักย่อมต่อสู้กระไรเหนือเนือความต่อสังกูจีต่อติดโอเคจังอำเภอเนือดับบางองค์คือรวมเขี่ยต่างออกเขี่ยดับไปความต่อสังกูจีต่อติดสักไงบอดเต็กกิ่งกำบงไตทั่วการรบดมลสายเอสังกูจีไทยจังเต็กกุมเชื่อตามกาบอกพระนะรบผู้อาเจ้ามาลายนั่งนะนะบอดสันจีผู้วิจังไอ้สังกูจิตโจรสกมัยคือวิอัตเตอร์ประกาศปะผู้เอ้ยวิ่งดังอย่างเป็นประกาศท้าบอร์เต้กำปองแต่กีบหุ่นแซนดำใบเอาสังกูจิตโจรตลับเตวิงคือจิตเสือดบอจิ้งได้ยิงความโตรสังกูจิตบาผู้อันนั้นมันเอาสังกูจิตโจรเตอวิ่งมันความโตรสังกูจิตคือจิตเรื่องบาวิ่งสังขารคือยิงความโตรสังกูจิตเอาคนจราหน้าไปจ้ะเอาคนจราจังยมจุนปอบองปอบริเชปูรอดมาสมสมมีนสกปรกอ๋อสู้สู้รวมกำลังคณีดำใบจิตใจเยอะให้กุจุนปอกรมซากยมสมมีนสกปรกอ๋อនៅពេលចាប់ covid ពេលណាយើងនឹងចេញដំណើរទាំងពីរនេះទៅជួយជាតិយើងស៊ូស៊ូកូនម៉ែចាប់ covid ពេលណាគឺយើងមានការងារត្រូវឆាត្រូវធ្វើច្រើនអូខេអរគុណច្រើនបងប្អូនជំរាបលាជូនសុខសบายបាយបាយ